ޝުކުރިއްޔާ ދާނިޝް. އަހްލާ، މިރޭ އަޅުގަނޑުމެން ހިޖުރައިގެ ވާހަކަ ދައްކަމުން މިދަނީ. ހިޖުރަޔާ ބެހޭ ގޮތުން އަހްލާ އެނގެނީ ކިހާ މިންވަރަކަށް؟ ވަރަށް ރަނގަޅު ސުވާލެއް. އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުން ހިޖްރަޔަކީ އެއްތަނުން އަނެއްތަނަށް ބަދަލުވުން. ހިނގާ ދޯ މި މައުޟޫޢަށް އެންމެ ފުރިހަމަ އިންސާފް ކޮށްލެވުމަށް އަޅުގަނޑުމެންގެ ޕެނަލިސްޓުންނާ ހަވާލުކޮށްލަން. އާދެ، ދެން އޮންނާނީ ހިޖުރައިގެ މަތިވެރި ޛިކްރާޔާ ގުޅިގެން ކުރިއަށް ގެންދެވޭ ޕެނަލް ޑިސްކަޝަން ނުވަތަ މުނާޤަޝާ. އަޅުން އެންމެ ފުރަތަމަ ޕެނަލިސްޓުން ތަޢާރަފްކޮށް އަރުވާނަން. ކޮންމެ ޕެނަލިސްޓެއްގެ ވެސް ނަން ދަންނަވާލުމުން ސްޓޭޖަށް ވަޑައިގަތުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ ޢަލީ ޒާހިރު. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވާސިޓީގެ ވައިސް ޗާންސެލާ ޑޮކްޓަރ ޢަލީ ޒާހިރަކީ މެލޭޝިޔާގެ އިންޓަރނޭޝަނަލް އިސްލާމިކް ޔުނިވާސިޓީން ޑޮކްޓަރ އޮފް ފިލޯސޮފީ، އިސްލާމިކް ރިވީލްޑް ނޮލެޖް އެންޑް ހެރިޓޭޖް، ފިޤުހު އެންޑް އުޞޫލުލް ފިޤުހު ޙާޞިލް ކުރައްވާފައިވާ ޢިލްމުވެރިއެއް. ޕީއެޗްޑީ ތީސިސް ލިޔުއްވާފައިވަނީ ދިވެހިރާއްޖެއަށް އަމާޒު ކުރައްވައިގެން އިސްލާމިކް ފައިނޭންސްގެ މުހިއްމު ބައެއް ކަމުގައިވާ އިސްލާމިކް އިންޝުއަރެންސް ޞިނާޢަތުގެ މައްޗަށް. މީގެ އިތުރުން، ޑޮކްޓަރ ޢަލީ ޒާހިރު ދައުލަތުގެ ސިޔާސަތުތަކާ ޤައުމީ ހިންގުމުގެ ދާއިރާގައިވެސް ހީވާގި ކަމާއެކު ހިއްސާވެވަޑައިގަންނަވާ. އެގޮތުން، ފެބްރުއަރީ 2026ން ފެށިގެން ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޚާއްޞަ އިނާމާ ބެހޭ ކޮމިޓީގެ މުޤައްރިރުކަމުގެ މަގާމް އެމަނިކުފާނު ގެންދަވަނީ ފުރުއްވަމުން. ޤައުމީ ފެންވަރުގަ ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމަށް ކުރައްވަމުންދާ މެދުކެނޑުމެއްނެތް ފާހަގަކޮށްލެވޭ ޚިދުމަތްތަކުގެ އަގު ވަޒަންކުރުމުގެ ގޮތުން، 2022 ވަނަ އަހަރުގެ އޮކްޓޫބަރު މަހު ދިވެހި ސަރުކާރުން ވަނީ އެމަނިކުފާނަށް ހިތްވަރު ދިނުމުގެ ޤައުމީ އިނާމް އަރުވާފަ. އެމަނިކުފާނުގެ ދާއިރާއިން ޕަބްލިކް ސްޕީޗްތައް ދެއްވުމުގެ އިތުރުން މިހާރުވެސް އިސްލާމިކް ފައިނޭންސްގެ ދާއިރާއިން ރާއްޖޭގެ ބައެއް ޝަރީޢާ ބޯޑުތަކުގަ މެންބަރެއް ގޮތުގަ އަންނަނީ މަސައްކަތް ކުރައްވަމުން. އަލްފާޟިލް މުޙައްމަދު ޝިފާން، މ.މ.ދ ޖަމިއްޔާގެ ނާއިބް ރައީސް. މަޖީދިއްޔާ މުސްކުޅި ދަރިވަރުންގެ ޖަމިއްޔާގެ ނާއިބް ރައީސް މުޙައްމަދު ޝިފާނަކީ، ދިވެހި ބަހާ އަދަބިއްޔާތުގެ ދާއިރާއިން ވާހަކަ ދެއްކުމުގެ ފަންނު ކުރިއެރުމުގެ ރޮނގުން 2019 ވަނަ އަހަރު ގައުމީ އިނާމް ޙާޞިލް ކުރައްވާފައިވާ ބޭފުޅެއް. ވާހަކަ ދެއްކުމުގެ ފަންނު ތަރައްގީކޮށް، މި ފަންނު ކުރިއެރުމަށްޓަކާ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ 80އަށް ވުރެ ގިނަ ރަށްރަށަށް ފާއިތުވެދިޔަ 25 އަހަރު ތެރޭ ދަތުރުކޮށް، މީހުން ބިނާކުރުމުގަ ދެމިހުރި ޚިދުމަތްތެރިއެއް. އަލްއުސްތާޛް އިބްރާހީމް ޝިހާބްގެ ވާދައިގެ ތައްޓަށް ބޭއްވޭ ވާހަކަ ދެއްކުމުގެ ގައުމީ މުބާރާތްތަކާ ރަން ވަނަތަކެއް ޙާޞިލް ކުރުމަށްފަހު، 10 އަހަރަށް ވުރެ ގިނަ މުއްދަތަކަށް ފަނޑިޔާރުކަން ކުރައްވާފައިވޭ. އެކިއެކި މުނާސަބަތުތަކާ ގުޅިގެން ފާހަގަކުރެވޭ ޚާއްޞަ ދުވަސްތަކާ، ދިވެހި ތާރީހާ، ސަގާފަތާ، ގައުމިއްޔަތުގެ ގިނަ ރިޕޯޓްތަކެއް ތައްޔާރުކޮށްދެއްވާ، ދަރިވަރުންނަށް މިކަން އުނގަންނައިދެއްވުމަށް މީޑިއާގެ އެކި މަންސަތައް ޝިފާން ވަރަށް ފުޅާ ދާއިރާގަ ބޭނުންކުރައްވަމުން ގެންދަވާ. ޑޮކްޓަރ މަޙްމޫދު ޝައުޤީ، ޗާންސެލާ، ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީ. ޑޮކްޓަރ މަޙްމޫދު ޝައުޤީއަކީ ދިވެހިރާއްޖޭގެ ތަޢުލީމީ ދާއިރާގަ އެންމެ ފާހަގަކޮށްލެވޭ އެއް ޝަޚްޞިއްޔަތު. ދައުލަތުގެ އިސް ޚިދުމަތްތެރިންގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވާ ބޭފުޅެއް. އަދި އެއީ މަޖީދިއްޔާ ސްކޫލްގެ ފަޚުރުވެރި ކުރީގެ ދަރިވަރެއް ވެސްމެ. އެމަނިކުފާނު ވަނީ ކެނެޑާގެ ޔުނިވަރސިޓީ އޮފް ޓޮރޮންޓޯއިން ތަޢުލީމީ ދާއިރާއިން ޕީއެޗްޑީ ޙާޞިލް ކުރައްވާފަ. ޑޮކްޓަރ ޝައުޤީ ވަނީ ދައުލަތުގެ އެންމެ މަތީ ފަންތީގަ ޤައުމަށް ޚިދުމަތް ކުރައްވާފަ. އެގޮތުން މިނިސްޓަރ އޮފް އެޑިއުކޭޝަންގެ މަގާމާ، މިނިސްޓަރ އޮފް ޓޫރިޒަމް އެންޑް ސިވިލް އޭވިއޭޝަންގެ މަގާމް ފުރުއްވުމުގެ އިތުރުން، ޔުނެސްކޯ އަދި އޭޝިއަން ޑިވެލޮޕްމަންޓް ބޭންކްގެ ކޮންސަލްޓެންޓެއް ގޮތުގަވެސް މަސައްކަތް ކުރައްވާފަވޭ. މީގެ އިތުރުން، ރާއްޖޭގެ މަތީ ތަޢުލީމްގެ ފެންވަރު ހިފެހެއްޓުމަށްޓަކާ މޯލްޑިވްސް ކޮލިފިކޭޝަން އޮތޯރިޓީ އުފެއްދެވުމުގަ އެމަނިކުފާނު ވަނީ އިސް ދައުރެއް އަދާކުރައްވާފަ. 19 ނޮވެމްބަރު 2023ގަ އެމަނިކުފާނު ވަނީ ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ ޗާންސެލަރުގެ މަގާމާ ހަވާލުވެވަޑައިގަންނަވާފަ. މަރުޙަބާ ތިން ބޭފުޅުންނަށްވެސް. ހިޖުރައިގެ މަތިވެރި ޛިކުރާގެ ނަމުގަ ކުރިއަށް މިގެންދެވޭ މުނާޤަޝާ ނުވަތަ ޕެނަލް ޑިސްކަޝަންއަށް ތިން ބޭފުޅުންނަށް ވެސް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ޕެނަލް ޑިސްކަޝަންއަށް ކަނޑައެޅިފަ ވަނީ 45 މިނެޓު. އެހެންމަ އަޅުން ފަށާނަން އިނގޭތޯ. އާދެ، ހިޖުރަ އަޅުމެންނަށް މި އެނގެނީ އެއްތަނުން އަނެއްތަނަށް ދިޔުން ނުވަތަ ބަދަލުވުމުގެ ގޮތުގަ. އަޅުންގެ އެންމެ ފުރަތަމަ ސުވާލު މި ޚާއްޞަކޮށްލަނީ ވީސީ ޑޮކްޓަރ ޢަލީ ޒާހިރަށް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ އެކަލޭގެފާނުގެ ތުއްޕުޅު ދުވަސްވަރު އަދި ނަބީކަމުގެ ޅަފަތުގެ ދުވަސްވަރު ވެސް އުޅުއްވީ މައްކާގަ. އެހެން ނަމަވެސް މައްކާ ދޫކުރައްވާ، އެކަލޭގެފާނަށް ތަބާވި އެންމެހާ ބޭކަލުންނަށް ޖެހިވަޑައިގެންނެވީ މަދީނާއަށް ހިޖުރަ ކުރައްވަން. އަޅުންގެ ސުވާލަކީ، ކިހިނެއްތޯ މި ހާދިސާ ހިނގާ ދިޔައީ، ކިހިނެއްވެގެންތޯ އަނެއް ހިޖުރަ ކުރައްވަން ޖެހިވަޑައިގަތީ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. އާދެ، މި ތި ވިދާޅުވިހެން، އަނެއް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަކީ ހަމަ މައްކާގެ ރައްޔިތެއް. އެކަލޭގެފާނު އުފަންވެ، ބޮޑުފުޅުވެ، ޒުވާން އުމުރު ހޭދަކުރެއްވީ މައްކާގަ. އެހެމަ ދުވަހެއްގެ ކޮޅުން ވެސް އެކަލޭގެފާނުގެ ހިތްޕުޅުގައި މައްކާ ދޫކުރައްވާ އެހެން ތަނަކަށް ވަޑައިގަންނަވާނެ ވިސްނުމެއް ނެތް. އެކަން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް އެބަ އެނގޭ، އެކަލޭގެފާނަށް ވަޙީ ބާވާލެއްވި ހާދިސާ. ދެން ވަރަށް އާދަޔާ ޚިލާފު ހާދިސާއަކަށް ވީ ދޮއްތޯ އެކަން. އިތުރު އެކަލޭގެފާނު ބިރުފުޅު ގަނެ، ގެޔަށް ވަޑައިގެން، އަނބިކަނބަލުން ޚަދީޖަތުގެފާނުގެ އަރިހުގަ ދަންނަވަނީ ތިމަންނަގެ ގައިގަ ރަޖާ އަޅުއްވާ ދެއްވާށޭ. އޭގެ ކިހިނެއްވާ ކަމެއް ކަމެއް އެކަލޭގެފާނަކަށް އެނގިވަޑައެއް ނުގެން. އެމަ ޚަދީޖަތުގެފާނު އެކަލޭގެފާނާގެން ވަޑައިގަތީ ވަރަޤަތު ބުނު ނައުފަލުގެ ގާތަށް. އިނގޭތޯ؟ އޭރުގެ އެއީ ކުރީގެ ޚަބަރުތަކާ އެއްޗެހި ލިބިވަޑައިގެން ހުންނެވި ބޭފުޅެއް. އެމަ ވަރަޤަތު ބުނު ނައުފަލް ދެންނެވި ވާހަކައިން މި އެނގިގެން ދިޔައީ، ކަލޭގެފާނުގެ އަރިހަށް ތި ވަޑައިގަތީ ހަމަ މޫސާގެފާނުގެ އަރިހަށް ވަޑައިގެން ފަރާތެއް. އެހެންވީމާ، އެ ދެކެވުނު ވާހަކަތަކުގެ ތެރޭގަ ވިދާޅުވަނީ ކަލޭގެފާނުގެ ގައުމުގެ މީހުން ކަލޭގެފާނު ރަށުން ބޭރުކުރާނެ. އެހެމަ އެއީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް މި އެއްގޮތަކަށް ވެސް އޭރުގަ އެ ތަޞައްވުރު ވެސް ކުރެވޭ ވަރު ކަމެއް ނޫން، އަޖާބުވާ، އާދަޔާ ޚިލާފު ވާހަކައެއްކަން އެކަން ވީ. ދެން ނަމަވެސް އެކަން ހަގީގަތަކަށް ވެގެން މިއައީ އަޅުގަނޑުމެންނަށް ތާރީހުން އެނގެން މިއޮތް ހިޖުރާގެ ހާދިސާގަ. ދެން ހިޖުރަ ކުރަން އަސްލުގަ، ހިޖުރަ ކުރައްވަން އެކަލޭގެފާނާ އަދި އޭގެ ކުރީގަ އެކަލޭގެފާނުގެ ޞަޙާބީ ބޭކަލުންނަށް ޖެހިވަޑައިގެން މައިގަނޑު ސަބަބަކީ، އިސްލާމް ދީނާގެން އެކަލޭގެފާނު ވަޑައިގެން އެ މަސައްކަތްޕުޅު ފެއްޓެވި ހިސާބުން، ކާފަރުންގެ ފަރާތުން، މައްކާގެ ޤުރައިޝުންގެ ފަރާތުން އެ ކުރިމަތި ވަޑައިގެން އުނދަގޫތައް އަސްލުގަ. އިނގޭތޯ؟ އެނގިވަޑައިގަންނަވާނެ ވަރަށް ބޮޑެތި އުނދަގޫތަކާ ކުރިމަތިވަޑައިގަތީ. އަމާންކަމެއް ހަށިކޮޅަށް ވެސް ނެތި. ނަމާދަށް އޮންނަވަނިކޮށް އެކަލޭގެފާނުގެ އިސްތަށިފުޅުގެ މައްޗަށް ޖަމަލުގެ ކަރުގޮހޮރު ވެސް އަޅާ ޖެއްސުންކޮށް، އަނިޔާކޮށް، ވަރަށް ބޮޑެތި ކަންކަން ހިނގަމުން ދިޔަ. މި އެހެންވެގެން ޞަޙާބީންނަށް ޙަބަޝާޔަށް ހިޖުރަ ކުރުމުގެ ހުއްދަ ދެ ފަހަރެއްގެ މަތިން ބޭފުޅުން ވަޑައިގަތް. އެހެންނަމަވެސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެ ހުއްދަ ﷲ ގެ ޙަޟްރަތުން ނާންނާތީވެ، އެކަލޭގެފާނު މަޑުކުރައްވައިގެން ހުންނެވި. އެހެން ހުންނަވަނިކޮށް، މި ހިޖުރާގެ މި ހުއްދަ އެކަލޭގެފާނަށް ލިބިވަޑައިގަތީމަ، އެކަލޭގެފާނު މައްކާ ދޫކުރައްވާ މަދީނާއަށް ހިޖުރަ ކުރެއްވި. ދެން އެއީ ވަރަށް ތަފްސީލުކޮށް ތިބޭފުޅުންނަށް ސީރަތުންނާ އަދި އެކަންކަމުގަ އެކަލޭގެފާނު ގެންގުޅުއްވި ހުނަރުތަކާ، އުކުޅުތަކާ، ވިސްނެވި ވިސްނެވުމާ މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް ތަފްސީލުކޮށް އެބަ އެނގޭ. ދެން މީގަ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް، އެކަލޭގެފާނުގެ އެންމެ ގާތް އެކުވެރިޔަކީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު. އެކަލޭގެފާނު ހުންނެވި އެކަހަލަ ދުވަހެއްގެ އިންތިޒާރުގަ އަސްލުގަ. އެމަ މި ބައެއް ވާހަކަތަކުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނަށް ހިޖުރަ ކުރައްވަން އުޅެން ފެށީމަ ނުވަތަ އެކަހަލަ ވާހަކަ ދައްކަން ފެށީމަ އެހެން މަޑުކުރައްވާށޭ އިޝާރާތް ކުރެއްވި. އެހެންނަމަވެސް، ސާފު ބަހުން ތިމަން ކަލޭގެފާނާ އެކުގަ ހިޖުރަ ކުރެއްވުމަށޭ އެކަހަލަ ގޮތަކަށް ޙަދީޘް ކުރައްވާފައެއް ނެތް. އެއީ ﷲ ގެ އަމުރުފުޅެއް އަންނާނީ ކިހިނެއް ކޮން ގޮތަކަށް ކަމެއް އެކަލޭގެފާނަކަށް އެނގިވަޑައެއް ނުގަންނަ. އެހެންނަމަވެސް، މި އުއްމީދު ކުރެވޭ ކަމަކަށް ވެފަ އޮތީ އެތަނުގަ ޖިސްމަށް އަމާންކަމެއް ނެތް، މުދަލަށް އަމާންކަމެއް ނެތް. އަނެއްކާ އެކަލޭގެފާނަށް ހަވާލު ކުރެއްވުނު މިޝަން، އެއީ އިސްލާމް ދީން ފެތުރުއްވުން ދޮއްތޯ. އެހެންވީމަ، އެކަން މައްކާގެ މާހައުލުގެ ތެރޭގަ ކުރެވޭނެ ގޮތެއް ނެތް. ދެން އެހެންވީމަ، ހަގީގަތުގަ އެންމެ ބޮޑު އެހީތެރިކަމެއް އެކަލޭގެފާނަށް ލިބިވަޑައިގަތީ ބޮޑުބޭބޭފުޅު އަބޫ ޠާލިބް ގެފާނުގެ ފަރާތްޕުޅުންނާ އަނބިކަނބަލުން ޚަދީޖަތުގެފާނުގެ ފަރާތްޕުޅުން. އިނގޭތޯ؟ އެ އަސްލުގަ އަނެއްހެން މާނަވީ ސަޕޯޓް، އަނެއްހެން މި ރައްކާތެރިކަމާ މި ހުރިހާ ކަމެއް. އެކަމަކު ކަން ދިމާވި ގޮތުން އެއް އަހަރެއްގެ ތެރޭގަ ދެބޭފުޅުން ދުނިޔެ ދޫކުރެއްވުމާ ވިދިގެން އެކަލޭގެފާނު ހަމަ މައްކާގަ މި އަނެއްހެން ދަތި އުނދަގޫ ހާލަތަކަށް އައީ. އެހެންވީމަ އުއްމީދެއްގަ ކައިރީގަ އޮތް ރަށް ޠާއިފަށް ވަޑައިގަތީ. އެހެންނަމަވެސް، ޠާއިފުން ކުރިމަތިވަޑައިގަތީ އެއަށްވުރެން ހިތްދަތި ހިތާމަވެރި ކަންތައްތައް. ޠާއިފަށް ވަޑައިގެންފަ ދެން އެކަލޭގެފާނު މައްކާޔަށް އެނބުރި އަރާނެ ގޮތެއްވެސް ނެތް، ވަޑައިގަންނަވާނެ ގޮތެއް ނެތް. މާނައަކީ ހިމާޔަތާ ރައްކާތެރިކަން ދޭނެ އެއްވެސް ފަރާތެއް ނެތް. އެހެމަ ކޮންމެއަކަސް ކުރެވުނު މުއާމަލާތުން އަނެއްކާވެސް މި ދެން ތިބޭނެ ދޮއްތޯ އަދި ކާފަރުންގެ ތެރޭގަވެސް އިންސާނިއްޔަތުކަން ހުންނަ ފަރާތްތައް. އެހެމަ މީހެއްގެ ހިމާޔަތް އަނެއްކާ ހޯއްދަވައިގެން އެކަލޭގެފާނު މައްކާއަށް ވަޑައިގަތީ. އެހެމަ އެކަހަލަ އުނދަގޫ ހާލަތެއްގަ އެކަލޭގެފާނު މަޑުކުރެއްވުމަށް ފަހުގަ، ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލޭގެފާނަށް މި މަދީނާޔަށް ހިޖުރަ ކުރެއްވުމާ އަދި އޭގެ ފަހަތުގަވާ ކަންކަން މަގުފަހިވުމަށްޓަކާ އަސްލުގަ އެ ހުއްދަ ދެއްވީމަ އެކަލޭގެފާނު އެ މަސައްކަތާގެން ކުރިއަށް ވަޑައިގަތީ. ޑޮކްޓަރ ޢަލީ ޒާހިރުގެ ވާހަކަފުޅުގަ ވަރަށް މުހިއްމު ނުކުތާތަކެއް ފާހަގަކުރައްވައިފި. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ އެކަލޭގެފާނަށް ތަބާވީ އެންމެ ބޭކަލުން، އެ ބޭކަލުން އެންމެ ލޯބިވާ ފަސްގަނޑުން ނެރެލެވިގެން ދިޔައީ. ޝިފާން، ހިޖްރާގެ ހާދިސާއަށް އަލިއަޅުވާލާ ވިދާޅުވެދެއްވަފާނަންތޯ، ވަޠަން ދެކެ ލޯބިވުމާ، އުފަން ބިމަށް ލޯބިވުމާ، އަދި މި ހިޖްރައިން ލިއްބައިދޭ މައިގަނޑު ފިލާވަޅުތަކަކީ ކޮބައިކަން؟ އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ މަޖީދިއްޔާ ސްކޫލްގެ ދަރިވަރެއް. އެހެންވީމަ އަޅުގަނޑު ފަށާހިތް އޮތީ މަޖީދިއްޔާ ސްކޫލްގެ ބާނީ ފަޟީލަތުއްޝައިޚް ޙުސައިން ޞަލާޙުއްދީން ދެންމެ ޑޮކްޓަރގެ ވާހަކައިން ވެސް ފާހަގަ ކުރައްވައިފި ސީރަތު އަޅުގަނޑުމެން އަޑުއަހާ. ސީރަތު ލިޔުއްވާފަ އޮތީ ފަޟީލަތުއްޝައިޚް ޙުސައިން ޞަލާޙުއްދީން. އައްސީރަތު ނަބަވިއްޔާގެ ޖުޒު 3ގެ 99 ވަނަ ޞަފްޙާގަ ވަރަށް ރީތި ވާހަކައެއް ލިޔުއްވާ. ނިކަން ވިސްނަވާށޭ ފިކުރު ފޯރުވާ، ނިކަންވަންތަވެ ކުޅަދުންވެ ހުރި ގޮތް ބަލާ. ދައްކަން މިއުޅެނީ ދުނިޔެ ދުށް އެންމެ މާތް އިންސާނާ، އިންސާނިއްޔަތު ދުށް އެންމެ މާތް އިންސާނާ، އިތުރު މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތުއްޕުޅުއިރުގެ ހަނދާންތަކާ، ނަބީކަމާ ރަސޫލުކަމުގެ ޅަފަތުގެ ދުވަސްތައް، އެންމެ ކުރީކޮޅުގެ، ދެންމެ ފާހަގަކުރެއްވި ފަދައިން އެންމެ ދަތި ދުވަސްތައް ހޭދަކުރެއްވި އެ ހަނދާންތައް ހުރި އިންތިހާއަށް ލޯބިވަޑައިގަންނަވާ. އާދެ، މައްކާ ދޫކުރައްވާ މަދީނާޔަށް ހިޖުރަ ކުރައްވަން ވެއްޖެކަމުގެ ހާދިސާގެ އާދެ ސިފަ ކުރެއްވުން ފަޟީލަތުއްޝައިޚް ޙުސައިން ޞަލާޙުއްދީން ގެންނަވަނީ މިދެންނެވި ޢިބާރާތު. އޭގެ ފަހަތުގަ ލިޔުއްވަނީ ކޮން ވާހަކައެއްތޯ؟ އެކަލޭގެފާނު އާދެ، މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންމެ ފަހުގެ ބެއްލެވުމަކުން މައްކާއަށް ބައްލަވާ ޙަދީޘް ކުރެއްވި ބަސްފުޅު ލިޔުއްވާފަ އޮންނަނީ، ރަށްތަކުގެ ތެރެއިން ތިމަން އެންމެ ލޯބިވާ ރަށް މައްކާ ދޫކޮށް މިދަނީ ތިބާގެ އަހުލުވެރިން ނެރެލީމޭ. ނުނެރުންނަމަ ނުނިކުތީހޭ. މީގެން ވަޠަންދެކެ ލޯބިވުމާ، ޤައުމަށް އޮންނަން ޖެހޭނެ ލޯބި އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް ސިފަކޮށްދޭ. އިނގޭތޯ؟ އޭގެ 10 އަހަރު ފަހުން ވަޑައިގެން އަލް އިސްރާ ސޫރަތުގެ، وقل جاء الحق وزهق الباطل إن الباطل كان زهوقا. ޙައްޤު އަތުވެއްޖެ، ބާޠިލް ނެތި ފިލާ ހިނގައްޖެ. ހަމަ ކަށަވަރުން ބާޠިލަކީ ނެތި ފިލާ ދަނިވި އެއްޗަކަށް. އާދެ، މައްކާގެ ބުދުތައް، މައްކާގެ ހުރި ގެފުޅުގަ ހުރި ބުދުތައް ތަޅަމުން އެ ގެންދެވީ އެ ވަޠަންދެކެ ލޯބިވުމާ، ނުހުއްޓި ކުރާ މަސައްކަތުން އިންސާނާއަށް ކާމިޔާބު ލިބޭނެކަން. އާދެ، އިންސާނުން ކުރާ ހެޔޮ ކަންތައްތަކާ ހެޔޮ އުއްމީދު ޙާޞިލް ވާނެކަން. އަދި އެ އުފަން ވަޠަނަށް އޮންނަން ޖެހޭނެ ލޯތްބާ ތޮއްވަތު އަޅުގަނޑުމެންނަށް ފިސާ ރަނގަޅަށް ދައްކުވާލެއްވާ. މިއަދު އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ އޭރުގެ ހާލަތާ މިއަދުގެ ހާލަތު ތަފާތު. މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ މި ހުރި ވަސީލަތްތަކާ، މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ މެސެޖެއް ނޫނީ ބަޔަކަށް ކަމެއް އެޑްވޮކޭޓް ކޮށްދޭން، ތަރުތީބު ކޮށްދޭން، ކިޔާދޭން، ބުނެދޭން ހުރި ވަސީލަތްތަކާ، އޭރު ހުރި ވަސީލަތްތަކާ ތަފާތު. ނަމަވެސް، 1448 އަހަރު ވީއިރުގަ މި ވާހަކަތައް، މި ރީތި ތަރާނާ އަދިވެސް ހުރީ ދިރިދިރި. ދީނަށް ނަޞްރު ދެއްވުމާ، ނުހުއްޓި ކުރި މަސައްކަތާ، ޤައުމާ ވަޠަންދެކެ ލޯބިވުމުގެ މި ރީތި ފިލާވަޅު މީގެ ފިލާ ސާފުވޭ. ޝުކުރިއްޔާ. ވީސީ ޑޮކްޓަރ ޢަލީ ޒާހިރުގެ ވާހަކަފުޅުގަވެސް އަދި ޝިފާން ސަރގެ ވާހަކަފުޅުގަވެސް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެއްވައިފި ހިޖުރައިގެ މަތިވެރިކަމުގެ ވާހަކަ އަދި ހަމަ މައްކާގެ އަހުލުވެރިންގެ އަނެއް ގުރުބާނީގެ ވާހަކަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެއްވައިފި. މައްކާއިން މަދީނާޔަށް މުސްލިމުން ކުރެއްވި ހިޖުރަ ވެގެން މިދިޔައީ ޖަހާލަތުގެ ތެރެއިން އަމާންކަމާ އަލިކަމަށް ހުޅުވުނު ދޮރަކަށް. ޑޮކްޓަރ ޝައުގީ ވިދާޅުދެއްވާނަންތޯ، މި މަތިވެރި ޖިހާދުގަ ހިމެނޭ އަޚްލާޤީ ފިލާވަޅުތައް އަދި ހިޖުރައިގެ ތެރެއިން އަދުގެ މުޖުތަމަޢުން ނެގިދާނެ ފިލާވަޅުތަކަކީ ކޮބައިކަން؟ އާދެ، ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު މި ވާހަކަ ދައްކަން ފެށުމުގެ ކުރިން މި ހުރިހާ ބޭފުޅުން ފަރާތުން ދަންނަވާލަން ބޭނުން. އަޅުގަނޑަކީ މި އިސްލާމީ ތާރީޚުގެ ޢިލްމު ދަންނަ މީހެއް ނޫން. އަދި އަޅުގަނޑަކީ މި ދީނީ ނަޒަރަކުން މިކަހަލަ މައުޟޫޢަކަށް ވާހަކަ ދައްކަން އެހާ ރަނގަޅު މީހެއް ވެސް ނޫން. އެހެން ނަމަވެސް، މި އަޅުގަނޑަށް މިތާ މިއަދު މި އިނދެވުނު ގޮތަކީ މި މަޖީދިއްޔާ މުސްކުޅި ދަރިވަރުންގެ ޖަމިއްޔާގެ ރައީސް ގުޅުއްވާފަ މިކަހަލަ ޕެނަލްއެއްގަ ބައިވެރިވާން އެންމެ ރަނގަޅުހޭ ވިދާޅުވީމަ އަޅުގަނޑު ދެންނެވީ އާދޭހޭ. ދެން ސުވާލުތައް ލިބުނީމަ އަޅުގަނޑަށް މި ބަލާލާ ހިތަށް އެރީ އަސްތަޣުފިރުﷲ މިހާރު އަޅުގަނޑަށް މިޖެހުނީ މިކަހަލަ ސުވާލުތައް ހެރި ޖަވާބު ދޭން. އެހެން ނަމަވެސް ފަހަތަކަށް ނުޖެހޭނަމޭ. އެހެންވީމަ އަޅުގަނޑު މިއަދު މިތާ މި އިނދެވުނީ. މި ހިޖުރައިން އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް، އަޅުގަނޑުމެންގެ މުއައްސަސާތަކަށް އަޅުގަނޑުމެންނަށް ލިބޭ ފިލާވަޅުތަކެއް އަޅުގަނޑު ނަޒަރުގަ އެބަހުރި އިނގޭތޯ. ފުރަތަމަ ކަމަކީ މި ހިޖުރަޔަކީ ކޮބާތޯ؟ އެ ކޮންސެޕްޓް، އެ މަފްހޫމް. ހިޖުރަޔަކީ ކޮންމެހެން އެއްތަނުން އަނެއްތަނަށް ދަތުރުކުރުމެއް ނޫން. އަޅުގަނޑުމެން އެ މަފްހޫމުގަ އަޅުގަނޑުމެން މިހާރު ވަރަށް ގިނަ ދަރިވަރުން ތައުލީމު ހާސިލު ކުރުމަށް ރާއްޖޭން ބޭރަށް އެބަ ދަތުރު ކުރޭ. އެ އަޅުގަނޑުމެން މި ހިޖުރާގެ މާނާގަ އަދި މުޅިން ބަލައެއް ނުގަނެވޭނެ ދެއްތޯ. ބައެއްފަހަރު އިޤްތިޞާދީ މި ތަނަވަސްކަން ހޯދުމަށް، ހާލަތު ރަނގަޅު ކުރުމަށް އެއް ރަށުން އަނެއް ރަށަށް މީހުން މި ހިޖުރަ ކުރޭ، ނުވަތަ ދަތުރު ކުރޭ. އެހެންނަމަވެސް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ ކުރެއްވި ހިޖުރަޔަކީ، އަމިއްލަ ވަޠަން، އާއިލާ، ފެމިލިއަރ އޭރިއާ ދޫކޮށްލައްވާފަ އަންނޯންއަކަށް އިނގޭތޯ. އެ ކޮން ކަމެއްކަން މުޅިން ދިމާވާނީ ނޭނގޭ އަންނޯން މަންޒިލަކަށް މި ދަތުރު ކުރައްވަނީ ވަކި މަޤްޞަދެއް ހާސިލް ކުރުމަށްޓަކާ. ހަޔާތުގަ އަޅުގަނޑުމެންނަށް ވެސް މި އަޅުގަނޑުމެން އިންސާނުންނަށް ދިމާވާ ކަމެއް އަދި މުއައްސަސާތަކަށް ވެސް ދިމާވާ ކަމެއް ދެއްތޯ، ވަކި މަޤްޞަދެއް ހާސިލް ކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާއިރުގަ އެ މާހައުލު އެކަމަށް ފުރުސަތު ނުދިނުން، ދަތިވުން. އެހެންވީމަ ސްޓްރެޓެޖީ ބަދަލުކޮށްލަން މި ޖެހެނީ، ނުވަތަ މެތޮޑޮލޮޖީ ބަދަލުކޮށްލަން ޖެހެނީ. އެކަހަލަ ހާލަތެއް މި ދިމާވީ. އިސްލާމް ދީން ފެތުރުން، ދީނަށް ގޮވާލުން، އިސްލާމް ދީނަށް މި ދީން ގަބޫލުކޮށްފަވާ މީހުންނަށް ހިމާޔަތް ހޯދާދިނުން. މިއިން އެއްވެސް ކަމެއް ކުރިޔަށް ގެންދެވޭނެ މާހައުލެއް އެވަގުތު މައްކާއަކު ނެތް. އަދި ރަސޫލާގެ ފުރާނަފުޅަށް ވެސް ގެއްލުންވާ ހިސާބަށް ދިޔައީ. ދެން އެ ޕްރިންސިޕަލް ބަދަލު ނުކޮށް، މަޤްޞަދު ބަދަލު ނުކޮށް، ވިޝަން ބަދަލު ނުކޮށް، މެތޮޑޮލޮޖީ، ސްޓްރެޓެޖީ ބަދަލުކޮށްލަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ އަމިއްލަ ހަޔާތުގަ ވެސް އެފަދަ ހާލަތްތައް އަތުވެދާނެ. އެފަދަ ހާލަތްތައް އަތުވީމަ އަޅުގަނޑުމެން އެ ވިޝަން، މިޝަން، އަޅުގަނޑުމެންގެ މަޤްޞަދު ބަދަލު ނުކޮށް، ވިސްނުންތެރިކަމާއެކީގަ، ރޭވުންތެރިކަމާއެކީގަ، އެ ސްޓްރެޓެޖީ ނުވަތަ މެތޮޑޮލޮޖީ ބަދަލުކުރަން ޖެހޭ ހާލަތު ދެނެގަތުން އެއީ އަޅުގަނޑަށް ހީވަނީ މި ކަމުން ލިބޭ ފިލާވަޅެއް އިނގޭތޯ. ދެން އޮތީ މި ސްޓޫޑެންޓް ޔޫނިއަންގެ ރައީސް ވާހަކަ ދެއްކެވުމުން ވިދާޅުވި މި ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން ވަޑައިގަތީ. ރަނގަޅު ވާހަކައެއް. ގައިޑެއް ހޯއްދެވި. އެ ޒަމާނުގެ އެންމެ ރަނގަޅު. އެ ހިޖުރަ ކުރެއްވުމުގެ ތެރޭގަ މި ކެއިންބުއިމުގެ ކަންތައް ހަމަޖައްސާނެ ގޮތް ރޭވެވި. އަދި މި ޒަމާނުގެ ގޮތުން ނަމަ އިންޓެލިޖެންސް، އެ މައްކާގެ އޭރު މި އަހުލުވެރިން ކަންތައް ކުރަމުން ދިޔަ ގޮތުގެ އިންޓެލިޖެންސް ދަތުރު ތެރޭގަ ހޯއްދަވާނެ ގޮތްވެސް މި ރޭވެވި އިނގޭތޯ. އެހެންވީމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަކީ ﷲ ގެ މަދަދު، ﷲ ގެ އެންގެވުން ލިބިވަޑައިގެންވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި ރަސޫލާ. އެހެންނަމަވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވެސް ޕްލޭން ކުރެއްވި. ވަރަށް ފުރިހަމަޔަށް ހަގީގަތުގަ މި އެ ކަމުގަ 2 އަހަރެއްހާ ދުވަސް ވަންދެން މި އެ ވިސްނުމުގަ އުޅުއްވި ކަމުގަ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ދީފައިވޭ. އެހެންވީމަ، ކޮންމެ ކަމެއްވެސް އަޅުގަނޑުމެން އަމިއްލަ ހަޔާތުގަ އަދި މުއައްސަސާއެއް ކަމަށް ވިޔަސް، އިންޑިވިޖުއަލެއް ކަމަށް ވިޔަސް، ކަމެއް ކުރުމުގަ، މިކަހަލަ ބޮޑު ކަމެއް ކުރުމުގަ ޕްލޭން ކުރުން އެއީ މީގަ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. ދެން އޮތް އަނެއް ފިލާވަޅަކީ، އަޅުގަނޑުމެންނަށް ބޮޑެތި ރަނގަޅު ކަންކަން ހާސިލް ކުރުމަށްޓަކާ މި ވަރަށް މުހިއްމު މަޤްޞަދެއްގަ ދެއްތޯ މި ހިޖުރަ ކުރެއްވި. ވަރަށް ބޮޑު ސެކްރިފައިސް ކުރަން ޖެހޭ. ބައެއްފަހަރަށް އެ ސެކްރިފައިސްއަކީ މި ޤުރުބާނީއަކީ މި ވަރަށް ޕާސަނަލް ޤުރުބާނީތަކެއް. އެހެންނަމަވެސް ޤުރުބާނީއެއް ވެގެންނޭ އަޅުގަނޑުމެންނަށް ހަޔާތުގަ އަޅުގަނޑުމެންނަށް ކާމިޔާބީއެއް ހޯދާދެވޭނެ އިނގޭތޯ. ދެން މި އެހެން މީހުންގެ، އެކަމުގެ ފަންނުވެރިންގެ ޢިލްމު ހުރި މީހުންގެ މި އެހީތެރިކަމާ ޚިޔާލު ކޮންސަލްޓިން، އެ ކޮންސަލްޓޭޝަންގެ ދަށުން ޢަމަލު ކުރުމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ހިޖުރަ ކުރުމުގެ ކުރިން ހަމަ އެކި ބޭބޭފުޅުންގެ ފަރާތުން މަޝްވަރާ ހޯއްދެވި އިނގޭތޯ. އިސްލާމް ދީނުގަ އޮންނަ އުސޫލެއް. އެހެންވީމަ، އެ ވެސް އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެންނަށް މި ހިޖުރައިން ލިބޭ މި ފިލާވަޅެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަމިއްލަ ދިރިއުޅުން ބައްޓަން ކުރުމަށް މުއައްސަސާތަކުގެ ވެސް އަޅުގަނޑުމެން ކަންކަން ކުރުމުގެ ވަރަށް ރަނގަޅު މުހިއްމު ފިލާވަޅުތަކެއް ލިބޭ އިނގޭތޯ ހިޖުރައިން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޗާންސެލަރ ޑޮކްޓަރ ޝައުގީގެ ވާހަކަފުޅުން ހިޖްރާގެ ހާދިސާއިން އަހްލާގީ ވަރަށް ރިވެތި ސިފަތަކެއް، އޭގެ ތެރޭގަ ރޭވުންތެރިކަން، މަޝްވަރާ ލިބިގެންދާކަން ހާމަވެއްޖެ. ދެން އޮތް ސުވާލު މިކޮށްލަނީ އަނެއްކާވެސް ޑޮކްޓަރ އަލީ ޒާހިރަށް. ވިދާޅުދެއްވަފާނަންތޯ ހިޖްރަވެރީންގެ މައްޗަށް މުސްލިމް މުޖްތަމަޢުތަކުން އޮތް ޒިންމާއަކީ ކޮބައިކަން، އަދި އިސްލާމް ދީނުގަ ހިޖްރަވެރިންނާމެދު ޢަމަލުކުރުމަށް އަންގަވާފައިވާ ގޮތް، އަދި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ހިޖްރަޔާ މިހާރުގެ މޮޑާން މައިގްރޭޝަނާ އޮތް ގުޅުމަކީ ކޮބައިތޯ؟ އާދެ، މި ހިޖުރާގެ އެ ކަންތައް އަނެއް އިސްލާމީ ވިސްނުމަކުން ބަލާއިރުގަ، ހިޖުރަޔަކީ އޭގެ ޒާތުގަ އަޅުކަމެއް އިނގޭތޯ، މާތްކަމެއް. އެހެންވީމަ، މިހާރު މިސާލަކަށް މި ނަމާދުގަ އިމާމެއްގެ ގޮތުގަ އިސްކުރެވޭ ތަރުތީބުގަ، މިސާލަކަށް ޤުރުއާން އެންމެ ދަންނަ މީހާ، ސުންނަތް އެންމެ ދަންނަ މީހާ، އެކަންކަމުގަ ހަމަހަމަވަންޏާ އުމުރުން ދޮށީ މީހާ، މިހެން ގޮސް ތަރުތީބެއް ހުންނަ އިރުގަ، ހިޖުރަޔަކީ ވެސް ބެލެވޭ މިންގަނޑެއް. އެހެމަ ހިޖުރަކޮށްފަ ހުންނަ މީހާއަކީ ވެސް ވަކި ހާލަތްތަކެއްގަ އިސްކުރެވޭ މީހެއް. އެހެމަ އޭގެ ޒާތުގަ އަނެއްކާ ހިޖުރަޔަކީ އެއީ ދަތި އުނދަގޫ ކަމެއް އަސްލު ހަގީގަތުގަ. އިނގޭތޯ ތިމާގެ ވަޠަން ދޫކޮށްލާފަ ދިޔުން. އަޅުގަނޑުމެން މިއުޅެނީ ކުޑަކުޑަ ރާއްޖޭގަ އުޅޭއިރު އެއްފަސް ކުރުމުގެ ސިޔާސަތުތަކުގެ ތެރޭގަ ރަށް ދޫކޮށްލާފަ ދާ ހިތްނުވޭ. އެތަނަކަށް މީހާ ހުންނާނެ އަހުލުވެރިވެފަ. މީހާ ކިތަންމެ ދަތީގަ އުޅެން ޖެހުނަސް އެތަނެއްގަ އުޅޭ ހިތްވާނެ. އަޅުގަނޑުމެންގެ ޠަބީޢަތް އެއީ. އެހެން ނަމަވެސް، އެ ހުރިހާ ކަމެއް ސެކްރިފައިސް ކޮށްފަ، މި އެމީހާ އަސްލު އެންމެ އަގުބޮޑު ޖަވާހިރަކީ، ވަކިން ހާއްސަ ގޮތަކަށް މިސާލަކަށް އަޅުގަނޑުމެން މުސްލިމުންގެ ވިސްނުމަށް ބަލާފިއްޔާ، އަޅުގަނޑުމެންގެ އީމާންތެރިކަން، އަޅުގަނޑުމެންގެ ދީން، އަޅުގަނޑުމެންގެ ޢަޤީދާ. އެހެމަ އެޔަށް ނުރައްކާ އޮތުމުން އެ ރައްކާތެރި ހިސާބެއްގަ ހުރެގެން މާތް ﷲ އަށް އަޅުކަން ކުރުމާ، އެކަންކަން ކުރުމަށްޓަކާ އަސްލުގަ ހިޖުރަ މި އައިއްސަ މިއޮތީ. އެހެމަ އޭރުގެ އެ ޒަމާނުގެ ހާލަތަށް ބަލާ އިރުގަ މައްކާއިން މަދީނާޔަށް މި އެ ހިޖުރަ ކޮންމެހެން ކުރަން ޖެހިފައި އޮތީ އަސްލުގަ. އިނގޭތޯ؟ އެހެންވީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި، لا هجرة بعد الفتح. މައްކާ ފަތަޙަވުމަށްފަހުގަ ދެން ނެތޭ ހިޖުރައެއް. އެއީ، އެ ހާލަތުގެ ހާލަތު އެ ދިޔައީ އަސްލުގަ. އިނގޭތޯ؟ އެހެމަ މިނިވަންވީ ދެން މީހުންތައް އުޅެންވީ ފަސޭހަކޮށް ދީނަށް އުޅޭ. އެހެމަ މި ހިޖުރަޔަކީ މިގޮތަށް އަސްލުގަ ޤުރުބާންތަކެއް ވެގެން ކުރާ. އެހެމަ ހިޖުރަ ކުރާ މީހުންނަށް އެމީހުން އެ ސެކްރިފައިސް ވާ ވުން އަސްލުގަ ބަލާގަންނަން އެބަޖެހޭ. އިނގޭތޯ؟ އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް ބޮޑަށް އެކަމަށްވެސް އަސްލު ޕްލޭން ކުރެއްވި. ދެންމެކޮ ޑޮކްޓަރ ޝައުގީގެ ވާހަކަފުޅުގަވެސް ފާހަގަކުރެއްވި އެކަލޭގެފާނުގެ އަސްލުގަ އެ ވިސްނުންފުޅު. ހަމައެކަނި ވަޙީ ބާވާލެއްވީމަ އެކަލޭގެފާނު ދަތުރު ހައްދަވާގެން ހިޖުރަ ކުރެއްވިއެއް ނޫނޭ. މާ ކުރިޔާލާގެން. މި މަދީނާޔަށް އެކަލޭގެފާނު ހިޖުރަޔަށް ވަޑާގަންނަވަން ޖެހިދާނެ ކަމަށް އެ ވިޝަނަރީ ވިސްނުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހުރި. އިނގޭތޯ؟ އެހެންވީމާ މާ ކުރިޔާލާގެން މަދީނާގެ އަހުލުވެރިން ޙައްޖަށް ވަޑާގެން ފަހަރުތަކުގަ ބައްދަލު ކުރައްވާގެން، ސިއްރިޔާތުގެ ބޭފުންނާ އެއްކޮށް އިށީނދެ ވަޑާގެން އެއްބަސްވުންތަކެއް ހައްދަވާފަ އޮތީ. މާނަޔަކީ އިތުރު އެކަލޭގެފާނު މަދީނާޔަށް ވަޑާގެންފިއްޔާ ހިމާޔަތާ ރައްކާތެރިކަން ލިބޭނެ ކަން މާ ކުރިން ސުރެން އޮތީ ޔަގީންކަން ހޯއްދަވާފަ. އެހެމަ އެ ޕްލޭން މާ ކުރިން ރާއްވަވާ ވިސްނަވާ އެކަލޭގެފާނާ ހަވާލު ކުރެވުނު ޒިންމާ އަދާކުރެއްވުމަށް އެކި ދިމަދިމަށް އެކި ގޮތްގޮތަށް އެކި ކޮޅުކޮޅު އެކަލޭގެފާނު ހޯއްދެވި. އިނގޭތޯ؟ އެހެންވީމަ މި ހަގީގަތުގަ އެ ހިޖުރަޔަށް ބޭފުޅުން ވަޑާގަންނަވާއިރު ވަޑާންނަވަނީ ގޯތިގެދޮރު ދޫކޮށްފަ. އިނގޭތޯ؟ ހަމައެކަނި ނިވާވުމަށްޓަކާ އެމީހާ ލާގެން ހުންނަ އެއްޗެއް އެކަނި މި އޮންނަނީ. އެހެންވީމަ ކިހިނެއްތޯ މަދީނާ ކަލަ ދިޔައިރު އެ ޒަމާނަށް މިސާލަކަށް މި ކިޔަނީ ގާތްގަނޑަކަށް މައްކާއިން މަދީނާޔަށް ދަތުރު ކުރުމަކީ އެއީ 400 ވަރަކަށް ކިލޯމީޓަރު އެ. ދެން މިހާރު އަނެއްހެން ރީތި މަގުތައް ހަދާފަ އޮންނަ އިރުގަ، ކާރުގަ ބާރު ސްޕީޑުގަ 3 ގަޑިއިރު، މިސާލަކަށް 3 ގަޑިއިރު ބައިވަރު ނަގާފާނެ. ދެން ރޭލުގަ ވަރަށް އަވަސް މިހާރު. މި އޭރުގަ އެ ޒަމާނުގައި ގާތްގަނޑަކަށް މި މުޅި ދަތުރުގެ ތެރޭގަ އަށެއްކަ ދުވަސް ހޭދަވެގެން ދަނީ. އެހެންވީމަ އެއްކަލަ ވަރުބަލިކަން ގާގަ މި އެއްވެސް އެއްޗެއް މާގިނަ އެއްޗެއް ނޫފުލޭނެތަ ދޮއްތޯ؟ އެހެމަ މި ހާލަތުގަ ދާ ބަޔަކު މަދީނާއަށް ދިޔާމަ ދެން ކިހިނެއްތޯ އިންތިޒާމްތައް އޮންނަންވީ؟ އެހެމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގެންގުޅެއްވި ނުވަތަ ތަޢާރަފް ކުރެއްވި މުޅިން އާ ކޮންސެޕްޓެއް އަސްލުގަ. އާއިލީ ގޮތުން އެއްވެސް ގުޅުމެއް ނެތް، ތިމާގެ ކަމެއް ނެތް، އެކަމަކު ކަނޑައެޅުއްވީ މުހާޖިރުން. ހިޖުރަ ކުރާ މީހުންނަށް މި ކިޔަނީ މުހާޖިރުންނޭ. އެބޭފުޅުންނަށް ސަޕޯޓް ދޭ އެހީތެރިވާ މީހުންނަށް މި ކިޔަނީ އަންޞާރުންނޭ، މަދީނާގެ އަހުލުވެރިން. އެހެމަ އެގޮތަށް ދެބޭފުޅުން ދެބޭފުޅުންނަށް އަޚް ކުރެއްވި. ތިބޭފުޅުންނަކީ އަޚުންނޭ، މާނައަކީ އެއްބަނޑުއެއްބަފާ މީހުން ކަހަލަ ބޭފުޅުންނޭ ތިބޭފުޅުންނަކީ. މިވެނި ބޭފުޅަކާ، މިވެނި ބޭފުޅަކާ، މިވެނި ބޭފުޅަކާ، މިވެނި ބޭފުޅަކާ، މިވެނި. އެހެމަ އެހެން ހެއްދެވީމަ ވާގޮތަކީ އެއްކަލަ ހުސްއަތާ އަންނަ ބޭފުޅާ ވެސް ހާލުގަ ޖެހޭކަށް ނުޖެހޭނެތާ. އެ އެހީތެރިވާނެ އަޚަކު މަދީނާގަ ހުންނާނެ. އެހެމަ އެ ވިސްނުންފުޅުގަ އެ ޕްލޭން އެގޮތަށް ރާއްވަވާގެން އެގޮތަށް ކަންތައް ކުރޭ. އެހެމަ އަސްލުގަ މި ހިޖުރަ ކޮށްގެން އަންނަ ބޭފުޅަކު ވަކިން ހާއްސަ ގޮތެއްގަ އިސްލާމީ ވިސްނުމަކުން ބަލާފިޔާ ހިޖުރަ މި ކުރަނީ ދީނަށްޓަކާ، ދީން މަތީގަ އުޅުމަށް އަސްލުގަ އެންމެ މުހިއްމު ކަމަކީ. ދެން އަމާންކަމާ މި ހުރިހާ ކަމަކީ ވެސް އެކަމުގެ ތެރޭގަ އޮންނަ ކަމެއް. އެހެން ބޭފުޅަކު ވަޑާގަންފިޔާ އެމީހާއަށް ހިމާޔަތް ދިނުން، އެހީތެރިކަން ދިނުން، މި ކަންކަމަކީ ވަރަށް ބޮޑަށް ދީނުގަ ބާރު އަޅާ ބޭފުޅުންނަށް. އަސްލު ހަގީގަތުގަ މިހާރު އަނެއްހެން ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ތަސައްވުރު ކުރަން ވެސް ނޭނގެ ނުވަތަ އިސްލާމީ ތާރީހުގަ ސީރަތުގަ ހަދީސްތަކުން އެކަންކަން އެނގެން އޮތީމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. މިހާރު މި ޒަމާނުގަ އަޅުގަނޑުމެންގެ އަމިއްލަ އެދުންތަކާ މިކަންކަން ހުރި ހިސާބަށް ބަލާއިރު އޭރު އެ ހާދިސާތައް ހަގީގަތެއް ނޫންހެން ހީވާ ހިސާބަށް ހިނގައްޖެ. ހިޖުރަ ކުރައްވާގެން މި ޢަބްދުއްރަޙްމާން ބުނު ޢައުފް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ވަޑާގަތީމަ މަދީނާއަށް އަޚްކުރައްވާފަ ހުރި ބޭފުޅާ މި ވިދާޅުވަނީ ތިމަންނަގެ މުދަލުގެ ދެބައިކުޅަ އެއްބައި ގެންދަވާށޭ. އިނގޭތޯ؟ ތިމަންނަގެ އެބަ ތިއްބޭ ދެ އަނބިން އެކަކު ވަރިކުރީމަ ޢިއްދަ ހަމަކޮށްގެން ކައިވެނިކޮށްގެން އުޅޭށޭ. ދިރިއުޅެވޭނެ ގޮތެއް ހުރިހާ ގޮތަކުން ސަޕޯޓް ކޮށްދޭން. އެކަމަކު ހިޖުރަ ކުރައްވާ ވަޑާގެން ބޭފުޅުންނަކީ ވެސް އަމިއްލަ ޢިއްޒަތު ނަފްސެއް ނުވަތަ މި އެ އަމިއްލަ ނަފްސަށް އިޙްތިރާމް ކުރާ ބައެއް. އެހެންވީމަ އަދި އެހެން ލިބޭ ހުރިހާ ފުރުސަތެއްގެ ބޭނުން އެގޮތަށް ކޮންމެހެން ނަގާކަށް ވިދާޅުވަނީ ތިމަންނަ ބާޒާރު ދައްކާށޭ. އަމިއްލަ މަސައްކަތުން ދިރިއުޅޭނަމޭ. އެމަ ބާޒާރު ވަޑާގެން ހުއްސަތާ ވަޑާގެން ބޭފުޅެއް ފަހުން މަދީނާގަ މުއްސަނދިންގެ ތެރޭގަ ހިމެނިގެން ދިޔަ. އިނގޭތޯ؟ ފަހުން އަންޞާރީ ބޭކަނބަލަކާ ކައިވެނިސް ބައްލަވާގެން ކައިވެނީގެ ރަނަކަށް ހަމަ ރަން ގޯލްޑް އިނގޭތޯ ރަނަށް ހަމަ މި މިންވަރެއް ދެއްވީ ވެސް. އެހެންމަ މި އަސްލު ހަގީގަތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހިޖުރާގެ އެ ކޮންސެޕްޓް މާނައަކީ މުހާޖިރުންނާ އަންޞާރިއްޔާ ބޭފުޅުންނާ މެދުގަ އެ އުފެއްދެވި ގާތްކަން އެއީވެސް މީގަ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ. އެހެންމަ އަޅުގަނޑުމެން މިހާރު މި ޒަމާނުގަ ވެސް އިނގޭތޯ އަޅުގަނޑުމެން ހަމަ ވިސްނަންޖެހޭނެ މިސާލަކަށް ދުރު ހިސާބަކުން ވެސް އެ މަޤްޞަދުގަ އަޅުގަނޑުމެންގެ ގާތަށް ބަޔަކު އައިއްސިއްޔާ އަޅުގަނޑުމެން އެހީތެރިވާންޖެހޭނެ. އިނގޭތޯ މިސާލަކަށް ބައެއް ގައުމުތަކުގަ އަމާންކަމެއް ނެތް. ދީނަކަށް ނެތް އުޅެވޭކަށް. އިނގޭތޯ އެހެން ވެއްޖެ އެބޭފުޅުން އަޅުގަނޑުމެންގެ ގާތަށް އެއްވެސް ގޮތަކަށް އައިއްސިއްޔާ އެއީ އަޅުގަނޑުމެން އަތުގަ އޮންނަ އެއްޗެއް، އެއީ ބޯފެން ތައްޓެއް ނަމަވެސް އަޅުގަނޑުމެން ދެވެން އޮތިއްޔާ އެއްޗެއް ދީ، އެ ވިސްނުން އަޅުގަނޑުމެން ހިޖުރާގެ ތެރޭގަ މި ހާދިސާތަކުން އެބަޖެހޭ ދަސްކުރަން. ވަރަށް ބައިވަރު ވަރަށް މުހިއްމު ވާހަކަތަކެއް ފާހަގަ ކުރައްވައިފި. ހާއްސަކޮށް މަދީނާގެ އަހުލުވެރިންނާ މައްކާގެ އަހުލުވެރިން ވެ ވަޑައިގެންނެވި ގުރުބާނީ، ހިޖުރައަކީ މަތިވެރި އަޅުކަމެއްކަން އަޅުމެންނަށް ހާމަކޮށްދެއްވައިފި. ހަމަ އެއާއެކު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެންގުޅުއްވި ސްޓްރެޓެޖިކް ޕްލޭން، އެ ޕްލޭންގެ މިހާރުގެ މި މުޖުތަމަޢުގަ ވެސް ބޭނުން ކުރެވިދާނެކަން، ބޭނުން ކުރުމުގެ މުހިއްމުކަން އަޅުމެންނަށް ފާހަގަކޮށްދެއްވައިފި. ހާއްސަކޮށް ދެ ފަރާތުން ވެސް އަނެއް ވެވަޑައިގެންނެވި ޤުރުބާނީ ހަމަ އެއާއެކު ޤާއިމް ކުރެއްވި އަޚުވަންތަކަމުގެ ގުޅުން އެ ވަރަށް މުހިއްމު ކަމެއްހެން އަޅުގަނޑަށް ހަމަ ފާހަގަކޮށްލަން. ދެން ކޮންމެއަކަސް ވަރަށް މުހިއްމު ވާހަކަތަކެއް ކުރިއަށް މިދަނީ. މިހާ ހިސާބުން އަޅުގަނޑު ޖެހިލާނަން ހަމަ އެހެން ދިމާލަކަށް. އެފަހަރު ޝިފާން ސާއަކީ ވާހަކަ ދެއްކުމުގެ މުބާރާތްތަކަށް ދަރިވަރުން ތައްޔާރުކޮށްދިނުމުގެ ދިގު ތާރީހެއް އޮތް ބޭފުޅެއް. މި މަސައްކަތުގަ ފާއިތުވި 25 އަހަރު ތެރޭ 80އަށްވުރެ ގިނަ ރަށްރަށަށްވެސް އެކި ފަހަރު މަތިން ދަތުރު ކުރައްވާފަ އެބަވޭ. އެމަ ވިދާޅުވެދެއްވަފާނަންތޯ މިއަދުގެ ކުދީންނަށް، މިއަދުގެ ދަރިވަރުންނަށް މިގޮތަށް އިސްލާމީ ތާރީޚުގަ ހިނގާފަވާ ހާދިސާތައް އަންގައިދިނުމަކީ ކިހާ މުހިއްމު ކަމެއްކަން، ކޮބައިތޯ އޭގެ ސަބަބުން ދަރިވަރުންނަށް ލިބިގެންދާނެ ފައިދާތަކަކީ؟ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. ކުރުކޮށް ދަންނަވަނީ ނަމަ، އެކަން އަޅުގަނޑުމެން ކުރަންވީ ގޮތް ވައްޓަފާޅި ކުރުކޮށް ފޮނިކޮށް މިއަދުގެ ޖީލުގެ ކުދިންނަށް ސާފުވާ ގޮތަށް ދަންނަވަނީ ކަމަށް ވާނަމަ، ދެންނެވޭނީ ސްޓައިލްގަ އަޅުގަނޑުމެން މިއަދު ކުރަންވީ. އެ އުސްލޫބުތައް އަޅުގަނޑުމެން ބަދަލު ކުރަންވީ. މި އަޅުގަނޑު ކުރިން ވާހަކަ ދެއްކެވި އަޅުގަނޑު ފާހަގަ ކުރިން، މިއަދު އަޅުގަނޑުމެންނަށް އަދި މިތަނުން އެތަނަށް ހިޖުރަ ކުރަން ނުޖެހިދާނެ. މީގެ އެކަން ލިއްބައިދޭ ފިލާވަޅަކީ އަޅުގަނޑުމެން ލޯބި ކުރާ ކަންކަމާ، އަޅުގަނޑުމެން އެކަންކަމުގެ މައްޗަށް އުފާކުޅަ ކަންތައްތައް ދޫކޮށް، އެކަލޭގެފާނު މައްކާ ދޫކުރައްވާ މަދީނާއަށް ހިޖުރަ ކުރެއްވީ. އެތާގަ އަންޞާރުންނާ މުހާޖިރު ބޭކަލުންނާ ގުޅިގެން އެ ބިނާކުރި ބިނާ، މީ ދުނިޔެ ދުށް އެންމެ ރީތި ތަރާނާ، މީ ދުނިޔެ ދުށް އެންމެ ރީތި ސްޓޯރީ، މީ ދުނިޔެ ދުށް އެންމެ ރީތި ވާހަކަތައް އަޅުގަނޑުމެންނަށް އަޑުއިވިފަ ހުރި. އެބޭފުޅުން އެ ވަޑައިގެންނެވި ގުރުބާނީއާ، އެބޭފުޅުން އެ ކުރި ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑުމެންގެ ޖީލްގެ ކުދިންގެ ކަންފަތްތަކަށް ސްޓައިލް ވައްޓަފާޅީގެ އެ އުސްލޫބުގަ ބުނެދީ، ކިޔާދީ، އަންގާދޭން ޖެހޭ. މިކަމަށް އަޅުގަނޑުގެ މުދައްރިބުން، މުދައްރިސުން އެބަ ތައްޔާރު ކުރެވެންޖެހޭ. މި ވާހަކަތައް އެއީ އެކުދިން އަޑުއަހާ ހިތްވާ ގޮތަށް، ކިޔާ ހިތްވާ ގޮތަށް، އެ ތާލްތައް ގަތާލައިގެން، ޅެންބަހުން، ވަޒަން ބަހުރުވައިން، ޕްލޮޓްތައް ރޭވިގެން، ވާހަކަތައް ލިޔެވިގެން، އާދެ، މިއަދުގެ ޓިކްޓޮކްގެ މަންސަތަކުގަ، މިއަދުގެ މާސް މީޑިއާގަ، މިއަދުގެ މި މީޑިއާތަކުގެ މަންސަތަކުގަ އަޅުގަނޑުމެންނަށް އަޑު އިވެން ޖެހޭ ވާހަކަތައް. މިއަދު އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ އަޅުގަނޑުމެން ބަލަމާ ހިނގާ، އަޅުގަނޑުމެންގެ ތާރީޚުގަ އަޅުގަނޑުމެން އަޑުއެހީ، ވަރަށް ގިނަ ދަރިވަރުންނަށް ކިޔާދޭ ވާހަކަތަކެއް މީ ދިވެހިރާއްޖެ ދަތުރުކުރެއްވި ސައްޔާހުން. އެބޭފުޅުންގެ ދަތުރުނާމާތަކުގަ، އެ ސަފަރުނާމާތަކުގަ ލިޔުއްވާފަ ހުރީ ކޮން ވާހަކަތަކެއްތޯ؟ ލިޔުއްވާފަ ހުރީ ދިވެހިންނަކީ ހިތްތިރި، ކެތްތެރި، މަޑުމައިތިރި، އޯގާތެރި، ލަޔާގަތްތެރި، މެހުމާންދާރީ އަދާކުރުމުގަ ނަމޫނާ ބައެކޭ. ކޮންތާކުން އަޅުގަނޑުމެން ދަސްކުރި ކަންތައްތަކެއްތޯ؟ މާތްވެގެންވާ އިސްލާމް ދީން އަޅުގަނޑުމެންގެ ގޮނޑުދޮށްތަކަށް ބީހި ދިންއިރު ބާތިލް ދޫކޮށްފަ ހައްގަށް އަޅުގަނޑުމެން ދަސްކުޅަ ކަންތައްތަކެއް އެނގޭތޯ މި؟ މިއަދު އެތައް މިލިއަން، އެތައް ހާސް ފަތުރުވެރިންނެއް އައިސް ދިވެހިރާއްޖޭގެ ގޮނޑުދޮށްތަކުން އާދެ، އުފާ ހޯދަމުންދާއިރު، އެކަމުން އަޅުގަނޑުމެން ނަފާ ލިބެމުންދާއިރު، މިކަންކަން އަޅުގަނޑުމެން ދަސްކުރީ ކޮންތަނަކުންތޯ؟ އަޅުގަނޑު ދަސްކުރީ މާތްވެގެންވާ އިސްލާމް ދީންގެ އުސޫލުތަކުގެ ތެރެއިން އެ ދީން ބަލައިގެން ހިސާބުން ފެށިގެން، އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރުމާ، އެކި އެކި ކަންކަމުގަ ތަހުޒީބުވެ ތަމައްދުންވާން އަޅުގަނޑުމެން ދަސްކުރީ 1153 ވަނަ އަހަރު އަޅުގަނޑުމެން ބަލައިގެން މި އިސްލާމީ އުސޫލުތަކުގެ ތެރެއިން. އެ އުސޫލުތައް އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެނީ މި ހިޖުރާގެ ވާހަކަތަކާ، އިސްލާމީ ތާރީޚުގެ ވާހަކަތަކާ، އިތުރު މާތް ނަބިއްޔާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުން އެ ދޫކުރި ދަރުސްތަކާ، ކުދިންނޭ، އެކުވެރިންނޭ، ދިވެހި ލޮބެތި ރައްޔިތުންނޭ. އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެންގެ ހުރިހާ ވާހަކައެއް ނަމޫނާ ނަގަންވީ، އަޅުގަނޑުމެން ދީނުގަ، އަޅުގަނޑުގެ މާތް ނަބިއްޔާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ އުނގަންނަވާދެއްވި ދަރުސްތަކާ ފިލާވަޅުތަކުން. މި ސްޓޯރީތައް، މި ވާހަކަތައް އަޅުގަނޑުމެން ކިޔާދޭއިރު މީގެ އެބަހުރި އިނގޭތޯ، އަޅުގަނޑުމެން ދީން ތަރުތީބުވެގެން އައިއިރު ވައްޓަފާޅި، އުސޫލު، ރީތިކަން ބަލާލުމާ ހިނގާ، މައްކާގަ ބާއްވާލެއްވުނު އާޔަތްތައް ނުވަތަ މައްކީ ސޫރަތްތަކުގެ ތަރުތީބަށް އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ. އޭގަ ދީނުގަ އަޅުގަނޑުމެންނަށް ކަންތައްތައް ނަހީކޮށް، އަޅުގަނޑުމެންނަށް ބޮޑެތި ހުކުމްތަކާ މިކަންތަކުގެ ވާހަކައެއް އައިސްއެއް ނެތް. ޢާދު ބާގާގެ މީހުންނާ، ސަމޫދު ބާގާގެ މީހުންނާ، ސަދޫމް ބާގާގެ މީހުންނާ، ފީލް ބާގާގެ މީހުންނާ، މިނެކިރުމުގާ މަކަރު ހެދި މީހުންނާ، ގެއްލި ހުސްވެގެން ދިޔަ މީހުންގެ ވާހަކަތައް. އެކަންތައްތަކުން އަހަރުން ޢިބްރަތް ޙާޞިލް ކުރަމުން، ކިޔާދެމުން، ބުނެދެމުން، މަދީނަތުލް މުނައްވަރާގެ ބިނާވެގެން އައި، އާދެ، މަދީނާގެ ފެހިކުލަ ގަދަ ކަދުރު ރުއްތަކު ތެރެއިން އުފަންވެގެން އައި، އާދެ، އަލިވިލިގެން އުދަވެގެން އައި، އިސްލާމީ ވަންތަ އުސޫލުތައް ބިންގާ އެޅުނު އިސްލާމީ ދައުލަތުގެ ތެރެއިން އަޅުގަނޑުމެން ރޭވުންތެރިކަމާއެކު ދެންމެ ދެ ޑޮކްޓަރުން ފާހަގަކުރެއްވި ފަދައިން ސްޓްރެޓެޖިކްލީ އަޅުގަނޑުމެން ތަރުތީބު ކުރަމުން، ރާވަމުން، އުނގަންނާދެމުން އައި ކަންތައްތައް. ނަމަވެސް މިއަދުގެ ހާލު އަޅުގަނޑުމެން ތަފާތު. މިއަދު އަޅުގަނޑުމެން އެބަ ޖެހޭ ހިޖުރަ ކުރަން. ކޮންތާކަށްތޯ؟ މިއަދު އަޅުގަނޑުމެންގެ ގޮނޑުދޮށްތަކަށް ބީއްސަމުން ބިންދަމުން އެދަނީ 21 ވަނަ ގަރުނުގެ ތަހުޒީބު، ފެޝަންތަކުގެ ނަމުގަ، ހައްގުތަކުގެ ނަމުގަ، ޒިންމާތަކުގެ ނަމުގަ، ތަރުހީބު ދެނީ އޮތްނަމަ އޮތް ލައުނަތަކަށް، މަރުދީ ބަލަނީ ބިދުޢަތަކަށް، ކަރުމަރު ހިފަނީ ރިޝްވަތަކަށް. އާދެ، މިކަންތައްތައް އަޅުގަނޑުމެންގެ މުންކަރާތްތައް ނަހީ ކުރަން އަޅުގަނޑުމެންގެ ނަފްސު އެބަ ޖެހޭ އަޅުގަނޑުމެން ގައިދުވެފަ ނުތިބެ ހިޖުރަ ކުރަން. އަޅުގަނޑުމެންގެ ދީނަށް ނަޞްރު ދޭ ބަޔަކަށް އަޅުގަނޑުމެން ވާން އެބަ ޖެހޭ. އަޅުގަނޑުމެން އެބަ ޖެހޭ މި އިސްލާމީ ވަންތަ އުސޫލުތަކުން އަޅުގަނޑުމެންގެ މުދައްރިބުން، މުދައްރިސުން، މުއައްސަސާތަކުގެ ވެރިން، ތަންތަން ހިންގަން ތިބި ބޭފުޅުން ވާހަކަތައް ކިޔާދީ ތަރުތީބުކޮށްދީގެން ގައުމު ދެކެ ލޯބިވާ، ވަތަން ދެކެ ލޯބިވާ، ދީނަށް ނަޞްރު ދޭ، އަޅުގަނޑުމެން ދީނަށް ލޯބި ކުރާ ދަރިންތައް ކަމުގަ ހަދަން. އެހެންވެ މީ އަޅުގަނޑުމެންގެ ކުރިމަގު އުޖާލާ ކުރުމަށްޓަކާ، އަޅުގަނޑުމެންގެ މި އިސްލާމީ ވަންތަ އުސޫލު ކާބަފައިން ދަލާ ލޭ ހޮރުވައިން އަޅުގަނޑުމެންގެ ދިވެހިންގެ ތެރެއިން ގެނައި އަޅުގަނޑުމެންގެ ބަހަށް، އަޅުގަނޑުމެންނަކީ ކަރަށް މޮހޮރު ޖެހިއިރުވެސް ރާބޯން އިންކާރު ކުރި ބައެއް. ފުށެތިކާލުންނާ ދެކޮޅަށް އަޅުގަނޑުމެން ނުކުތީ އަޅުގަނޑުމެންގެ ދީން އައްޑަނައަކަށް ހިފައިގެން. ޔަގީނުން ވެސް ބަލިވާނެކަން އިނގޭ ހާލުގަ އަޅުގަނޑުމެންގެ އަބްޠާލުން ނުކުމެ ލޭން އަގު ދައްކަވައިގެން މި ފަސްގަނޑާ މެކިފާވަނީ އަޅުގަނޑުމެންގެ އިސްލާމީ އަސަރުތައް. އެހެންކަމުން އަޅުގަނޑުމެންގެ މިއަދުގެ ޖީލަށް މާދަމާ މި ދިވެހިވަންތަ ސްޓައިލްގަ، ދިވެހިވަންތަ އުސްލޫބުގަ، ދިވެހިވަންތަ ވައްޓަފާޅީގަ ކާބަފައިންގެ އިހުސާސާ އެ ޒިކުރާ ކުރާ ގޮތަކަށް ކުރެވޭނެ އެންމެ ފޯމިއުލާއެއް އޮތީ. އެއީ އިސްލާމީ އުސޫލުތަކުގެ މަތިން އަޅުގަނޑުމެން މާތް ނަބީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްކެވި އިރުޝާދާ އަޅުގަނޑުމެން ދަސްކުޅަ ކަންތައްތައް ތަރުތީބުކޮށްގެން އަޅުގަނޑުމެން ކުރިއަށް ގޮސްގެން. ޝުކުރިއްޔާ. އަދި ވަރަށް މުހިއްމު ވާހަކަތަކެއް ނަތަ، އަޅުމެންގެ ދަރިވަރުން އަންނަން އޮތް ޖީލްގެ ޅަ ދަރިން ތަރުބިޔަތު ކުރުމުގަ ވަރަށް މުހިއްމު ފިލާވަޅުތަކެއް އަންގައިދޭން ޖެހޭކަން ޝިފާން ސާގެ ވާހަކަފުޅުން ވަރަށް ބޮޑަށް ފާހަގަވެގެން ހިނގައްޖެ. ޑޮކްޓަރ ޝައުގީ، މިފަހަރު މި ހުށަހަޅާލާ ސުވާލަކީ، މަދީނާގަ ބިންގާ އެޅުނު އިސްލާމީ ދައުލަތް ވެގެން ދިޔައީ އިންސާނިއްޔަތަށް ވިދާ ބަބުޅާ އުޖާލާވި އަލި ދަންމަރެއް ކަމުގަ. މި އުފެދުނު ވެރިކަމުގަ ކޮން ކަހަލަ އަސާސްތަކެއް ނުވަތަ ކޮން ކަހަލަ ކޮލިޓީތަކެއްތޯ އެކުލެވިގެންވީ މިހާ ބޮޑު ބަދަލެއް އިންސާނިއްޔަތަށް މި ގެނުވީ؟ ތަންކޮޅެއް ދިގުވެދާނެ ކަންނޭނގެ އިނގޭތޯ. އަޅުގަނޑު ބަލާނަން ކުރު ކުރެވޭތޯ. މި ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި މަދީނާއަށް ހިޖުރަ ކުރެއްވިއިރު ދެން ހުރިހާ ބޭފުޅުންނަށްވެސް އެނގިވަޑައިގަންނަވާނެ ދެއްތޯ. މި މަދީނާގަ އޭރު މި ޢަރަބިންގެ މައި ދެ ވަންހަ ނުވަތަ ޓްރައިބްސް، އެއީ ޚަޒްރަޖް، ދެން އައުސް ޓްރައިބް ހިމެނޭ. އަދި އޭގެ އިތުރުން މި ޔަހޫދީންގެ ތިން މައި ޓްރައިބެއް ހިމެނޭ. އަދި އެ ޓްރައިބްތަކުގެ ތެރޭގަ އިތުރު އެތައް ސަބް ޓްރައިބްތަކެއް ނުވަތަ ވަންހަތަކެއް މި ހިމެނޭ. މި މީހުންގެ ތެރޭގަ އޮތީ ވަރަށް ބޮޑަށް ހަނގުރާމަ ކުރުން، ލޭ އޮހޮރުވުން، އެކުވެރިކަމެއް ނެތް. މި ޖަމާޢަތްތައް، މި ޓްރައިބްތައް ބޭނުންވެފަ އެވަގުތު ވަނީ އެމީހުން ޞުލްޙަ ކުރާނެ ލީޑަރަކަށް. ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަކީ އަމާނާތްތެރިއެއް، ތެދުވެރިއެއް، ލީޑަޝިޕް ހުރި ބޭފުޅެއް. އެހެންވީމަ، އެ ޓްރައިބްތައް އެކަތިގަނޑެއްގެ ގޮތުގަ އެކްސެޕްޓް ކުރި، ގަބޫލް ކުރި ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ލީޑަޝިޕް. އެއަށްފަހު ކުރުގޮތަކަށް ދަންނަވަންޏާ، އުފެދިގެން އައީ ދުނިޔޭގަ ގިނަ ޢިލްމުވެރިން ވިދާޅުވަނީ، ދުނިޔޭގަ އުފެދުނު އެންމެ ފުރަތަމަ ކޮންސްޓިޓިއުޝަން، ސްޓޭޓެއްގެ ކޮންސްޓިޓިއުޝަން ކަމުގަ. އެއީ ޓްރީޓީ އޮފް މަދީނާ، ބައެއްފަހުން ވިދާޅުވޭ މި ޗާޓަރ އޮފް މަދީނާ. އެ ޗާޓަރގަ 47 މާއްދާއެއް ކްލޯޒެއް އޮތްކަމަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފައި، ބައެއް ބޭފުޅުން ވިދާޅުވެފައި 51 ފަސްވަރަކަށް ޞަފްޙާ ކަމަށް ވަނީ އޮތީ. އޭގެ އޮތެންޓިސިޓީއާ ބެހޭ ގޮތުން މި ގިނަ ޢިލްމުވެރިން ގަބޫލު ކުރައްވާ އެ އޮތެންޓިކް މި ޓްރީޓީއެއް ކަމުގަ. އެ ބަހާލީފަ އޮންނަ ގޮތް ގޮތް އިނގޭތޯ. މުސްލިމުންނަކީ އެއް އުއްމަތެއްގެ ގޮތުގަ އޮވޭ އެ ޓްރީޓީގަ ހިމަނާފަ. ހަމަ އެއާ އެކީގަ ޔަހޫދީ ތިން ޓްރައިބެއް އޮވޭ. އެއީ ވެސް ހަމަ މި ދައުލަތުގެ ތެރޭގަ، އެހެން ނަމަވެސް ވަކިން، މުސްލިމުންގެ އުއްމަތުގެ ވަކިން މި އެކްސެޕްޓް ކުރެވިފައި، މި ތިން ޖަމާޢަތެއް ގޮތުގަ ގަބޫލު ކުރެވިފައި. އަދި ހަމަ އެއާ އެކީގަ މި ދެ މުސްލިމުންގެ އުއްމަތާ ޔަހޫދީ ޓްރައިބްސްއާ އަދި ބައެއް މުޝްރިކުން ޕެގަންސް މި ޓްރައިބްތަކެއް ވެސް ހިމެނޭ. އެ ރިލޭޝަންޝިޕް، އެ ގުޅުން މި ބައްޓަން ކުރާނެ ގޮތުގެ އެގްރިމަންޓްތައް މި ބާބުތައް ވެސް މި ލިޔުމުގަ ވޭ. އެހެންވީމަ، މި ޒަމާނަށް ބަލާނަމަ، ގޮތަކަށް ދެންނެވޭނީ މި ފެޑަރަލް މި ނިޒާމެއްގެ ކޮންސްޓިޓިއުޝަނެއް މި ގާއިމް ކުރެވުނީ. އެންމެ މުހިއްމު އަސާސްތަކަކީ މި ކޮންސެޕްޓް އޮފް ސިޓިޒަންޝިޕް ދައުލަތެއްގަ ކޮންމެ މީހަކަށްވެސް ހައްގުތަކެއް ލިބިގެންވާކަން. އެ ހައްގުތައް އެ ޓްރީޓީގަ ބަޔާން ކުރެވިފައި. އެ ހައްގުތަކަކީ މި މުސްލިމެއް ކަމަށް ވިޔަސް، މުސްލިމެއް ކަމަށް ނުވިޔަސް، ހަމަ މި އެ މުޖްތަމަޢުގެ، އެ ސްޓޭޓުގެ ރައްޔިތަކަށް ވީތީ އޮންނަ މި ޒަމާނުން ނަމަ ބިލް އޮފް ރައިޓްސް، އިނގޭތަ؟ ހައްގުތަކެއް އެ ޓްރީޓީގަ ހިމެނިފަ އޮތް. ހަމަ އެއާ އެކީގަ ޒިންމާތަކެއް ވެސް އޮތް. އިނގޭތަ؟ އެ އަދާކުރަން ޖެހޭ ޒިންމާއެއް. މިސާލަކަށް، އެ ދައުލަތާ އިދިކޮޅަށް މި ދައުލަތަށް ގެއްލުންވާ ގޮތަށް ކަމެއް މީހަކު ކޮށްފި ކަމަށް ވާނަމަ، އެ ދައުލަތުގެ ހަމަ އެންމެން މި އެއާ އިދިކޮޅަށް ނުކުންނަން ޖެހޭ. އަދި އެހެން މި ކަމެއް ވެސް އޭގަ ފާހަގަކުރެވޭ. އެއީ ކުއްލިއަކަށް މުޅި ނިޒާމް ބަދަލުކޮށްލީކީ ނޫން. މި ވަންހަތަކުގަ މި އޭރުގަ ބޭނުން ކުރަމުން ދިޔަ މި އިންސާފް ގާއިމް ކުރުމަށް ބްލަޑް މަނީ، ރެންސަމް މަނީ، މި ކަންކަމަށް ހުރި ބައެއް ކަންކަން އެ މި ޓްރައިބްސްތަކަށް ދޫކޮށްލާފަ އޮތް. އެހެން ނަމަވެސް، ދެ ޖަމާޢަތެއްގެ ދޭތެރޭގަ ޖެހޭ މައްސަލައެއް ނަމަ ހައްލު ކުރަން ހަމަ ސީދާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހަށް އަންނަ ގޮތަށް މި އެ ހަމަޖެހިފަ އޮތީ. އޭގެ ކުރީގަ ވަކި ވަންހައަކުން އައިތީ، ވަކި ނަސަބަކުން އައިތީ، ވަކި މީހެއްގެ ދަރިއަކަށް ވީތީ، އެ އޮންނަ ޚާއްޞަކަން ދޭ މަގާމް، އޭގެ ބަދަލުގަ އެންމެން ހަމަހަމަވެގެން ދިޔަ. އިންސާނުންނަށް ވީތީ އެންމެންނަކީ ވެސް ހަމަހަމަ އިންސާނުންނަށް އެ ޖަމާޢަތުގެ ތެރޭގަ ވެގެން ދިޔަ. އިންސާފް ޤާއިމް ކުރެވުނު. އަޅުގަނޑުމެން އިނގިރޭސިން ބުނަންޏާ އީކުއަލިޓީ އޯ އިކުއިޓީ މި ހޯދާ ދެވުނު. އެހެންވީމަ، މި ޒަމާނުގެ ކޮންސްޓިޓިއުޝަންތަކަށް ބެލިކަމުގަ ވީނަމަވެސް، އަދި އަޅުގަނޑުމެންގެ އަމިއްލަ ގާނޫނު އަސާސީއަށް ބެލިކަމުގަ ވީނަމަވެސް، މިހާރު މިހުންނަ އަސާސީ ހައްގުތަކާ، ޒިންމާތަކާ، މި ޓެކްސް ކަލެކްޝަން، އެ ޒަކާތު ވެސް ނެގިގެން ދިޔަ، އަދި މި އިކޮނޮމިކް އީކުއަލިޓީ، މާކެޓެއް މި އުފެދިގެން ދިޔަ. އެހެންވީމަ، މި އެ ޒަމާނަށް ބަލާއިރުގަ އެއީ ވަރަށް އާދަޔާ ޚިލާފު ކަމެއް. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ލީޑަޝިޕް ނެތޯ އެކަން ގާއިމްވެގެން އެދިޔައީ. އެހެންވީމަ، އަޅުގަނޑަށް މި ބަލާލި ބެލުންތަކުން ފާހަގަ ކުރެވުނީ، މި ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ މިއަދު މި ހިނގަމުންދާ ވެރިކަން ކުރުމުގެ އެންމެ ރަނގަޅު ނިޒާމްތަކުގެ ތެރޭގަ މި ޓްރީޓީ އޮފް މަދީނާގެ ކޮންސެޕްޓްތައް ހިމެނިގެންވޭ. އެހެންވީމަ، އިންސާފާ، މި ހަމަހަމަކަމާ، މި އިޖްތިމާޢީ އަދާލަތާ، އިޤްތިޞާދީ އަދާލަތު، މި ނިޒާމެއް ގާއިމް ކުރުމުގެ ސަބަބުން އެ ނިޒާމު އެންމެން ބަލައިގަތީ. އެ ދެން އިސްލާމީ އުސޫލުތައް އެ ނިޒާމުގެ ހިމެނި، އެއީ އޭގެ ކާމިޔާބީ ކަމުގަ އަޅުގަނޑަށް ފެންނަނީ. ޗާންސެލަރ ޑޮކްޓަރ ޝައުގީގެ ވާހަކަފުޅުން ވަރަށް މުހިއްމު ސިފަތަކެއް ފާހަގަކުރައްވައިފި، ހަމަހަމަކަމާ، ސުލްހަވެރިކަން ފަދަ ވަރަށް މުހިއްމު ސިފަތަކެއް ފާހަގަކުރައްވައިފި. އާދެ، ހިޖްރާގެ މި މައުޟޫޢަކީ ވަރަށް ޝައުގުވެރި މައުޟޫޢެއް. އަޅުގަނޑަށް ހީވަނީ މީ ވަރަށް ދިގުކޮށް ވާހަކަ ދެއްކިދާނެ މައުޟޫޢެއްހެން. އެހެން ނަމަވެސް، ވަގުތުގެ ގޮތުންނާ ކުރިއަށް ހުރި އައިޓަމްތަކަށް ފުރުސަތު ދިނުމުގެ ގޮތުން ޕެނަލް ޑިސްކަޝަން ނިންމާލުމަށް ކޮންމެ ބޭފުޅަކުވެސް އެންމެ ފަހުބަހަކަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ހިޖްރައިން އަޅުގަނޑުމެން ނަގަން ޖެހޭ ފިލާވަޅެއް ނުވަތަ މިހާރުގެ މުޖްތަމަޢުގެ ކަންކަން ރާވާލުމުގަ ޚާއްޞަކޮށް ޒުވާނުންނަށް ދޭން ބޭނުންވާ ޚާއްޞަ މެސެޖަކީ ކޮބައިތޯ؟ ކޮންމެ ބޭފުޅަކުވެސް ވަރަށް ކުރުކޮށް ޖަވާބު ދެއްވޭތޯ މަސައްކަތް ކޮށްލަދެއްވާތީ. އެންމެ ފުރަތަމަ ޑޮކްޓަރ ޢަލީ ޒާހިރު. އާދެ، އަޅުގަނޑު ދަންނަވާލާނީ ހިޖްރާގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ލީޑަޝިޕް ކޮލިޓީ އަޅުގަނޑުމެން ދަސްކުރަން ޖެހޭ އަސްލުގަ އިނގޭތޯ. އޭގެ ތެރޭގަ ހަމަ އެއްކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި ޢަޒުމް އެކަލޭގެފާނަށް ކަމެއް ކުރުމުގަ އެ ހުރި މި ގޮންޖެހުންތަކެއް ހުރި ކަމެއްގަ އެކަލޭގެފާނު އެ ކުރިމަތި ލެއްވި ގޮތް އެއީ ހަމަ އަޅުގަނޑުމެން ޒުވާނުން ދަސްކުރަން ޖެހޭ. ކޮންމެ ކަމެއް ކާމިޔާބު ކުރުމުގަ ވަރުގަދަ ޢަޒުމަކާ ހިތްވަރެއް އަސްލުގަ ބޭނުންވޭ. އިނގޭތޯ؟ ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަމަ، އިތުރު އެކަލޭގެފާނުގެ ރޭވުންތެރިކަން. ކޮންމެ އެކަމަށް އެކަށީގެންވާ މީހާއަށް އެކަން ހަވާލު ކުރެއްވި. މިސާލަކަށް، މުސްލިމެއް ނޫން މަގު ދައްކާ މީހެއްގެ ގޮތުގަ އިޚްތިޔާރު ކުރެއްވި. އެއީ އެންމެ ރަނގަޅަށް އެކަން ކުރެވޭނެ. ޢަބްދުﷲ ބުނު އުރައިޤިޠު އެ މަސްއޫލިއްޔަތު ހަވާލު ކުރި. ދެން އަނެއްކާ މި ހިނގާ އެ ބޭފުޅުންނަށް މައުލޫމާތު ދޭން އަންނަ ބޭފުޅުންގެ ފިޔަވަޅުތައް ފޮހެލާނެ މީހަކު ވެސް ހޯއްދެވި. އިނގޭތޯ؟ ޢާމިރު ބުން ފުހޭރާ ހަވާލު ކުރެއްވި ޖަމަލް، ބަކަރިތައް އެތާނގަ ދުއްވައިގެން އެ މީހުންނަށް އެ ޚަބަރު ވެސް ނާންނަ ގޮތް ހައްދަވަން. އެހެމަ ދެން އަނެއްކާ މި ކޮންމެ މީހަކަށް މިސާލަކަށް އަސްމާ އަބޫބަކުރުފާނުގެ ދަރިކަނބަލުން ކާއެއްޗެއް ގެންނަން، ޢަބްދުﷲ ޚަބަރުތައް ގެންނަން، މިހެން ގޮސް އެކި ބޭބޭފުޅުން އެކި އަނެއްކާ ހިޖުރައަށް ބައްލަވާ ނުކުންނެވިއިރުގަ ސައުރު ފަރުބަދަ ކީއްވެގެންތޯ އިޚްތިޔާރު ކުރައްވަން ޖެހެނީ؟ އެއީ މަދީނާވީ ފަރާތް ނޫން އަނެއް ފަރާތް. އެހެމަ އަސްލުގަ މި މަދީނާ ދިމާއަށް ދާނީ އަވަހަށް މީހުންތައް ހޯދަ، އެބޭފުޅުން ހޯދަންވީ. އެކަމަކު އެދިމަ ނޫން ސީދާ އިދިކޮޅު އަނެއް ފަރާތަށް އެކަލޭގެފާނު ނުކުމެވަޑައިގަތީ. އެހެންވީމަ ތިން ދުވަސް ވަންދެން މުޅި ކަންކަން ހަމަޔަކަށް އެޅެންދެން އެކަލޭގެފާނު އެތާނގަ މަޑުކުރޭ. އެހެމަ މި ވަރަށް ބޮޑަށް ޒުވާނުން ދަސްކުރަންޖެހޭ ކަންކަން ކާމިޔާބު ކުރުމުގަ ދުރާލާގެން ވިސްނުންތެރިކަމާއެކު ޕްލޭން ކުރުން. ޢަލީގެފާނު އެކަލޭގެފާނުގެ ދާންމަތިކޮޅުގަ އެރޭ ބޭއްވެވުން. ކޮންމެ ބޭފުޅަކަށް އެކަން ނުކުރެވޭނެ. އިނގޭތޯ؟ އެހެމަ ޢަލީގެފާނަކީ ހިތްވަރުގަދަ، ޖެހިލުން ހުރި، ޖެހިލުން ކުޑަ ބޭކަލެއް. އެހެމަ އެ ބޭފުޅާ އެކަމަށް އިޚްތިޔާރު ކުރޭ. އެހެމަ ކަންކަމަށް އެކަށީގެންވާ މީހުން ތަންތަނަށް ލާގެން ކަންކަން ކުރުމަކީ ވެސް އަޅުގަނޑުމެން ދަސްކުރަން ޖެހޭ ކަމެއް. އިނގޭތޯ؟ އެހެމަ މި އަނެއްހެން ކިޔަން ފަށާފިއްޔާ ވަރަށް ބައިވަރު ހަމަ ހުސް މިކަހަލަ ކަންކަން އިތުރު އެކަލޭގެފާނުގެ ކޮލިޓީ އަސްލުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔަ. ދެން އަބޫބަކުރުފާނުގެ އަރިހުގަ ގެންގުޅޭ އެންމެ އިޚްލާޞްތެރި ބޭފުޅާ އެކަލޭގެފާނު. އެހެންވީމަ އަސްލުގަ އެކަލޭގެފާނު ބައި ސީރަތުގަ އަންނަނީ މި ބައި ވާހަކަތަކުގަ އަބޫބަކުރުފާނު ބައެއް ފަހަރަށް ކުރިމަތީގަ ހުންނަވާ، އަނެއް ބައި ފަހަރަށް ފަހަތުގަ ހުންނަވާ، އަނެއް ބައި ފަހަރަށް ކަނާތް ފަރާތު ހުންނަވާ، ވާތް ފަރާތު. ސުވާލު ކުރަން އަބޫބަކުރު ކިހިނެއް ތި ހައްދަވަނީ؟ ވިދާޅުވަނީ ﷲގެ ނަބިއްޔާއޭ، ކުރިމަތިން ވެސް ފަހަތުން ވެސް ކަނާތުން ވެސް ވާތް ފަރާތުން ވެސް ކަލޭގެފާނަށް ގެއްލުމެއް ވާކަށް ބޭނުމެއް ނޫނޭ. އެހެންވީމަ އެވަރުގެ އިޚްލާޞްތެރިޔަކު އެންމެ ގާތުގަ ބެހެއްޓެވި. އިނގޭތޯ؟ އެ ހުރިހާ ކަމަކީ ވެސް އަސްލުގަ އަނެއްކާ. އެކަމަކު އެއީ ﷲގެ މަދަދާ އެހީތެރިކަން އޮތް އިރުގައޭ. إلا تنصروه فقد نصره الله إذ أخرجه الذين كفروا ثاني اثنين إذ هما في الغار. އެ މި ތިޔަބައިމީހުން އެކަލޭގެފާނު ދޫކޮށްލި ހިނދުގަ ﷲ ނަޞްރު ދެއްވި. ﷲގެ ނަޞްރާ އެކުގަ ވެސް އެކަލޭގެފާނު ދުނިޔެވީ ސަބަބުތަކުގަ ހިފަހައްޓައިގެން ކާމިޔާބު ކުރޭ. އެހެންވީމަ އަޅުގަނޑުމެން ޒުވާނުން ދަސްކުރަންވީ ކަންކަން ކާމިޔާބު ކުރުމުގަ ދުނިޔެވީ ގޮތުން ހިފަންޖެހޭ ސަބަބުތަކުގަ ހިފެހެއްޓުމާ އެކުގަ، މާތް ﷲގެ ޙަޟްރަތުގަ ދަންނަވާ ވަކީލުކޮށްގެން ކަންކަމާގެން ކުރިއަށްދާން. އިރާދަކުރެއްވިޔާ ރަނގަޅު މަޤްޞަދުގަ އެ ދާންވީ ގޮތަށް ކުރިއަށްދަންޏާ އެކަމެއް ހަމަ ކާމިޔާބުވާނެ. އާދެ، ވަރަށް މުހިންމު ފިލާވަޅުތަކެއް ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން ޒުވާނުންނަށް އެނގިގެން ހިނގައްޖެ. ޑޮކްޓަރ މަޙްމޫދު ޝައުގީ، ކީކޭތޯ؟ އޯކޭ. މި އަޅުގަނޑުމެން މި ފާހަގަ ކުރަނީ ހިޖްރީ އާ އަހަރު ދެއްތޯ؟ ކަމެއްގެ އާ އަހަރެއްގެ ފެށުން. ކީއްވެގެންތޯ މި އިސްލާމީ ކަލަންޑަރުގަ ހިޖުރަ ކުރުން އެއީ ފުރަތަމަ އަހަރު ކަމުގަ މި ކަނޑައެޅިގެން ދިޔައީ؟ އަޅުގަނޑަށް މައުލޫމާތު ދީފައި ގޮތުގަ އެއީ ޢުމަރުގެފާނުގެ ޚަލީފާ ކަމުގަ އެ ކަނޑައެޅިގެން ދިޔައީ. އޭރުގަ މި އެބޭފުޅުންގެ ތެރޭގަ މަޝްވަރާ ކުރުމުގަ ރަސޫލާ ދުނިޔޭގެ އަލިކަން ދެކެވަޑައިގެން ދުވަސްތޯ، ވަޙީ ބާވާލައްވަން ފެއްޓެވި ދުވަސްތޯ، މައްކާ ފަތަޙަ ކުރެއްވި ދުވަސްތޯ، ހިޖުރަ އެއްތޯ. ހިޖުރަ ކަމަށް އެބޭފުޅުން ގިނަ ބޭފުޅުންނަށް ފެނިވަޑައިގެން ސަބަބެއް ކަމުގަ ބައެއް ބޭފުޅުން ވިދާޅުވެފަ އޮންނަނީ، އެއީ މި އިސްލާމީ ޙަޟާރަތުގެ ފެށުމުގެ ބިންގާ ކަމަށް ވާތީ. އެއީ މަދީނާގަ މި ޤާއިމް ކުރެވުނީ މި ދައުލަތް. އަޅުގަނޑުމެން މިރޭ މިތިބީ ހިޖުރީ އާ އަހަރެއް ފެށުމުގެ ކުރިމަތީގަ. މިކަހަލަ ވަގުތުތަކަކީ، ހިނދުކޮޅުތަކަކީ، އަޅުގަނޑުމެން އަމިއްލައަށްވެސް އަޅުގަނޑުމެންގެ ޕާސްޓަށް ނުވަތަ މިއަދުގެ ހާލަތަށް ރިފްލެކްޓް، ނަޒަރު ހިންގާލާފަ، އަޅުގަނޑުމެންގެ އަމިއްލަ ހަޔާތުގަ އުޅުންތަކާ، އަޅުގަނޑުމެންގެ ގުޅުންތަކާ، އުޅުމާ، ޢަމަލު ކުރެވޭ ގޮތާ، މިކަންކަމަށް އިޞްލާޙެއް ގެންނަން ޖެހޭތޯ ފިކުރު ކުރަންވީ ވަގުތެއް. އިޞްލާޙެއް ގެންނަން ޖެހޭ ކަމަށް ވާނަމަ، ބަދަލެއް ހެޔޮ ގެނައުމަށްޓަކާ ޕާސަނަލް ސެކްރިފައިސްތަކެއް ކުރަން ޖެހިދާނެ. ސްޓްރެޓެޖީ ބަދަލުކޮށްލަން ޖެހިދާނެ. އެހެންވީމަ، ރޭވުންތެރިކަމާއެކީގަ، ވިސްނުންތެރިކަމާއެކީގަ، ހިތްވަރާއެކީގަ ސެކްރިފައިސް ކޮށްގެން، އެ ނަފްސަށް ގެންނަން ޖެހޭ ބަދަލު ގެނައުމުގެ ރޫޙު އާލާ ކުރަން ވިސްނަންވީ ރަނގަޅު ރެއެއް ކަމުގަ އަޅުގަނޑަށް ފެނޭ. އެއީ ވެސް ހަމަ ނަފްސުގެ ހިޖުރަޔަކަށް، އެއް ހާލަތުން އަނެއް ހާލަތަށް ވަކި ހެޔޮ ބަދަލެއް ގެނައުމަށްޓަކާ ދަތުރުކުރާ ދަތުރުކުރުމަކަށް ހެދިދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ވެސް ޢިބްރަތްތެރި ވާހަކަކޮޅެއް. ޝިފާން ސަރ. އަޅުގަނޑު ވާހަކަ ފަށާހެން އޮތީ، ޑޮކްޓަރ ޝައުގީ ވާހަކަ ނިންމާލި ހިސާބުން. އަޅުގަނޑުމެން ކާމިޔާބަށް އަދާ، ހާއްސަކޮށް މިއަދު ވަރަށް ރީތި ސާފު ޔުނީފޯމްތަކުގަ ވަރަށް ގިނަ ދަރިވަރުން ތިބީމަ، މި ޖަލްސާ، މި ހަފްލާ އެބަ މި ލައިވްކޮށް ރާއްޖޭގެ ވަރަށް ގިނަ ރައްޔިތުން ބައްލަވަމުން ގެންދާ. އާދެ، އެއާއެކީގަ އަޅުގަނޑު ދަންނަވާ ހިތް އޮތީ އަޅުގަނޑުމެން ކޮންމެ އިންސާނަކުވެސް ދުނިޔޭގަ އުޅޭ އެއް މަގްސަދަކީ ކާމިޔާބަށް އަދާ އަޅުގަނޑުމެން މި އުޅެނީ. ކުރިއެރުން ހޯދަމޭ އަޅުގަނޑުމެން މި އުޅެނީ. އެ ފޯމިއުލާ ކޮބާތޯ؟ އެ ފޯމިއުލާ ހަދަން، އެ ފޯމިއުލާ ހޯދަން އަޅުގަނޑުމެން ކުރަން ޖެހޭ އެންމެ މުހިންމު މަސައްކަތުގެ ވާހަކަ. އަޅުގަނޑުމެން ކޮންކަމެއްތޯ ބަދަލު ކުރަންވީ؟ ދެންމެ ޑޮކްޓަރގެ ވާހަކައިގަ ފާހަގަ ކުރައްވައިފި، އެ ލީޑަޝިޕާ ކުރިއެރުން ހޯދުމާ، ތަމައްދުން ހޯދުމާ، އެ ކަން ކުރަން ރޭވުންތެރިކަމާ، ޙިކްމަތްތެރިކަމާއެކީ ދުރާލާ ތައްޔާރުވަމުން، ރާވަމުން، ތަރުތީބު ކުރަމުން ގޮސް ނުހުއްޓި ކުރި މަސައްކަތުން އެ ހޯދި ކާމިޔާބީ. އެއާއެކު އަޅުގަނޑުމެން ކުރިއަށް ދާންވީ ކޮން ފޯމިއުލާ؟ މިއަދު އަޅުގަނޑުމެންގެ ގައުމަށް ހިދުމަތްތެރިން، ހޭހަންތެރިން އެބަ ބޭނުންވޭ. އެ ހިދުމަތްތެރިން، ހޭހަންތެރިން ހޯދާއިރުގަ، އެ ހިދުމަތްތެރިން، ހޭހަންތެރިންނަކީ މި ގައުމަށް ވަފާދާރުންނަށް، ވަފާދާރު ބަޔަކަށް ވުމަށްޓަކާ އަޅުގަނޑުމެން ނަގަންޖެހެނީ މި ހިޖުރަޔާ އިސްލާމީ ތާރީހުން އަޅުގަނޑުމެންނަށް މި ލިއްބައިދޭ ފިލާވަޅުތައް. އެ އޮށް އިންދަންވީ މިއަދުގެ ދަރިވަރުންގެ ހިތްތަކުގަ، މިއަދުގެ ވަޠަނުގެ ޤައުމުގެ އެންމެންގެ ޒުވާނުންގެ ހިތްތަކުގަ، ހިދުމަތްކުރަން ތިބި މީހުންގެ ހިތްތަކުގަ. އެހެންވެ، އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން އަޅުގަނޑުމެންގެ ކުރިއެރުން ހޯދަން، އަޅުގަނޑުމެންގެ ގައުމަށް ކާމިޔާބު ހޯދަން، އަޅުގަނޑުމެން ނަފްސަށް ކާމިޔާބު ހޯދަން، އަޅުގަނޑުމެން ދިރިއުޅުމަށް ކާމިޔާބު ހޯދަން އެންމެ މޮޅު ގޮތަކީ އަޅުގަނޑުމެންގެ ދީނުގަ ހުރި ފޯމިއުލާތައް. އަޅުގަނޑުމެންގެ ދީނުގަ ނެތް ފޯމިއުލާއެއް އަޅުގަނޑަށް ހިއެއް ނުވޭ މޮޅު ބޭފުޅަކު ލިޔުއްވާފައި ފޮތަކުން، ފިލްމަކުން، ނޫނީ ޖާނަލްއަކުން ވެސް ފެންނާނެ ހެނެއް. އެ އުސޫލުތައް އަޅުގަނޑުމެން ކާމިޔާބަށް އަދާ ކުރަންވީ ޖާނަލް އެއޮތީ ލިޔެވިފަ. މީގެ 14، 40 އަހަރެއްގެ މާކުރިން އަދި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަބީކަމާގެ ވަޑައިގެން އެ ކުރެއްވި އަދި ދަތި ދުވަސްތަކުގަ އޭގެ ފަހުން މަދީނާގަ ބިންގާ އެޅިގެން ދިޔަ މުސްލިމުން އުޖާލާވި ތަރުތީބުވެގެން މިއާ އަދި ދައުރެއް. އޭގެ ފަހުން މުސްލިމުން ހޯދޭ ކާމިޔާބީ ތިބޭފުޅުން އިސްލާމީ ތާރީޚުގެ ފަތްފުށްތަކުން ބައްލަވާ. ހުރިހާ ފޯމިއުލާތަކެއް މިއަދު ބަދަލުވެ، އެކަން ކުރީ އެހެން ބައެއްގެ ގޮތުގަ ލޭބަލް ކުރިއެއް ކަމަކު، މިއަދުވެސް އަޅުގަނޑުމެން ނަޞްރާ ކާމިޔާބު ފަލާޙް ހޯދާ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން ބަލަންވީ، އަޅުގަނޑުމެން ދީނުގަ އެކަންކަން ތަރުތީބުވެފަ އޮތްގޮތް. އަޅުގަނޑުގެ ޢަމަލުތައް ތަރުތީބު ކުރަންވީ މިދެންނެވި މަގުން. އޭރުން އަޅުގަނޑުމެންނަށް ނަޞްރާ ކާމިޔާބާ ފަލާޙާ ކުރިއެރުން އަދި އަޅުގަނޑުމެން ގައުމަށް ތަމައްދުން ލިބިގެން ދާނެ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އަދި އެހެންމަ ކަމެއް ކާމިޔާބު ކުރަން ބޭނުން ކަމުގަ ވާނަމަ، އަޅުމެން އެބަ ބޭނުންވޭ ވަރުގަދަ އަޒުމަކާ، ކެރުންތެރިކަމަކާ، ރޭވުންތެރިކަމެއް. އަޅުމެންނަށް ތިންބޭފުޅުންގެ ވާހަކަފުޅުން ވެސް އަނެއް ވަރަށް ރަނގަޅަށް އެކަން ހާމަވެގެން ހިނގައްޖެ. ހަމަ ދަރިވަރުން ވެސް މިއަދު ލިބިގަންނަންވީ ފިލާވަޅަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުން އަޅުމެންގެ ތިން ޕެނަލިސްޓުން ވެސް އެ ފާހަގަ ކުރެއްވި ކަންކަމާ މެދުގަ ވިސްނާ، ފުންކޮށް ވިސްނާ، ތިކުދިންގެ ކިޔެވުމުގެ މަރުހަލާގަ ވެސް ހަމަ އެގޮތަށް ޢަމަލު ކުރުމަށް މަސައްކަތް ކުރުން. އަދި މިހާ ހިސާބުން މި ޕެނަލް ޑިސްކަޝަން މި ނިމުނީ. ޕެނަލް ޑިސްކަޝަންގަ ބައިވެރިވެވަޑައިގެން އަޅުމެންނަށް ތިޔަ ހިއްސާކޮށްދެއްވި އަގުހުރި މަޢުލޫމާތުތަކަށްޓަކާ އައިޔޫއެމްގެ ވައިސް ޗާންސެލާ ޑޮކްޓަރ ޢަލީ ޒާހިރު، އެމްއެންޔޫގެ ޗާންސެލާ ޑޮކްޓަރ މަޙްމޫދު ޝައުގީ، އަދި މީމް މީމް ދާލް ޖަމިއްޔާގެ ނާއިބް ރައީސް މުޙައްމަދު ޝިފާން، ތިން ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ޝުކުރިއްޔާ.